ហើយឥឡូវរំលឹកអនុស្សាវរីយ៍ទៅចំនួនចាស់វិញដែលពូធ្លាប់ឆ្លងកាត់ហើយជឿជាក់ថាប្រហែលសប្តាហ៍មុននេះតាក់ទងទៅនឹងខ្សែជីវិតលោកស៊ីនស៊ីសមុទ្រដែលត្រូវបានខាងសារព័ត៌មានផ្សេងផ្សេងលើកឡើងហ្នឹងគឺប្រហែលជាលពូបានឃើញគេចុះគេផ្សាយតាម Facebook ផងតាម YouTube ផងតាមប្រព័ន្ធឃោសនាផ្សេងផ្សេងផងឃើញច្រើនអញ្ចឹងបាទឃើញច្រើនបាទអញ្ចឹងលពូក៏បានដឹងពីអ្វីដែលកើតឡើងរយៈពេលប្រហែលសប្តាហ៍កន្លងនេះផងដែរបាទបាទអញ្ចឹងថ្ងៃនេះគឺយើងចង់ផ្ដោតសំខាន់ទៅខាងខ្សែជីវិតលោកស៊ីនស៊ីសមុទ្រហើយអ្វីដែលខ្ញុំបានសភាលពូពីមុនមកនោះគឺប្រិមត្តយើងបានទស្សនារួចរាល់ហើយហើយក៏បានលម្អិតច្រើនផងដែរថាពូកាលចំនួនសម័យលុននោះគឺធ្លាប់បានជួបលោកស៊ីនស៊ីសមុទ្របាទបាទធ្លាប់បានទៅដល់ផ្ទះគាត់កាលនោះផ្ទះគាត់នៅខាងត្បូងផ្ទះនៅខាងត្បូងផ្សារទួលតំពូងបាទប៉ុន្តែផ្ទះមួយមួយកន្លែងទៀតនៅផ្សារសិលប់នោះគឺអត់ដើរទៅទេអូអញ្ចឹងបាទហើយផ្ទះនៅខាងត្បូងសាទូតពូនឹងគឺជាផ្ទះភរិយាដើមភរិយាដើមដែលគាត់នៅជាមួយអ្នកស្រីខាវថងញត់បាទថៅខំថងញត់បាទហើយអង្កាលលពូទៅផ្ទះគាត់នៅម្ដុំទូលពូនឹងអង្កាលហ្នឹងកូនគាត់ប្រមាណអ្នកដែរដល់ពូឃើញតែគាត់ហ្នឹងឃើញតែកូនស្រីឃើញតែកូនស្រីច្បងហ្នឹងឃើញកូនស្រីច្បងហើយគាត់ដើរចេញមកប៉ុន្តែភរិយារបស់គាត់ហ្នឹងគឺជួបយើងនឹងគាត់គាត់តែចេញមកសួរថារកអីយើងប្រាប់ថារកបងសមុទ្រហើយអញ្ចឹងមានបានជួបគាត់មានបានណាត់អីនៅគាត់ថាបើណាត់អីអង្គុយចាប់នៅបងហ្នឹងទៅបាទបាទអញ្ចឹងទៅក៏មានដងណាមួយនោះគាត់និយាយដែរគាត់និយាយលេងគាត់ថាប្តីគាត់មិនសូវចូលផ្ទះទេឆ្នាំបាយវាច្រើនពេកឆ្នាំបាយវាច្រើនពេកម្ល៉េះបានតែថាស្រីនោះក៏វាច្រើនដែរអញ្ចឹងណាប៉ុន្តែឥឡូវហ្នឹងគាត់ហៅខ្ញុំហ្នឹងហៅពូអាពូអង្គុយលេងទៅអាគាត់ក៏ដើរចូលទៅក្នុងទៅបាទដូចជាលក្ខណៈគាត់ដូចថាគាត់ទទួលភៀវដែរប៉ុន្តែមិនលក្ខណៈដូចថារាក់តាក់ដូចថាស្និទ្ធស្នាលណាបាទមិនស្និទ្ធស្នាលគួសមស្អីស្អីយើងគាត់ជម្រាបជួគាត់ក៏អត់លើកដៃជម្រាបជួយើងទេបាទគាត់ណានឹងបរោអីអញ្ចឹងទៅមានអញ្ចឹងកាលហ្នឹងលពូបានទៅផ្ទះគាត់នេះញញយកពីលពូរាប់ភ្លេចដែរតែផ្ទះហ្នឹងប៉ុន្តែមុននឹងទៅហ្នឹងលុះត្រាតែយើងទៅឯខាងណែអីបច្ចុប្បន្នជាតិទៅខាងកន្លែងក្រសួងឃោសនាការហ្នឹងគេដាក់ក្រសួងឃោសនាការអាកន្លែងហ្នឹងគឺបុជទៀតផងបាទបាទតែជួបគាត់នៅហ្នឹងទៅបាទប្រាប់ថាឥឡូវម៉ោងប៉ុណ្ណេះថ្ងៃនេះជួបគ្នានៅកន្លែងនេះអញ្ចឹងណាតំណាងគាត់សិនណាបាទបាទព្រោះក្រោយមកហ្នឹងខ្ញុំសូមរៀនគាត់សូមឲ្យគាត់ជួយបង្រៀនការតាក់តែងនិពន្ធបទចម្រៀងពីការរៀបរាប់តែងអ្វីដែលឲ្យថាល្អឲ្យតាន់សភាពការឲ្យតាន់ភូមិសាស្ត្រឲ្យតាន់ឈ្មោះអញ្ចឹងណាបាទបាទបាទអញ្ចឹងក៏រៀនបានពីគាត់ខ្លះខ្លះបាទអង្កាលលពូទៅផ្ទះលោកស៊ីនស៊ីសមុទ្រហ្នឹងតែក្នុងសម័យលន់ណុលអង្កាលសម័យសង្គមរាជនិយមធ្លាប់បានទៅនៅក្នុងសម័យសង្គមរាជនិយមគឺយើងអត់មានរឿងរ៉ាវអីទៅទេអត់បានស្គាល់គាត់ទេអត់ទាន់បានស្គាល់ទេពីព្រោះពូក៏មនុស្សជាប់រៀនណាព្រោះពិតមែនតែមកភ្នំពេញហ្នឹងតាំងពីឆ្នាំ67 68នោះហើយរស់នៅដោយសារបាយលោកដោយសារកត់លោកគាត់លេខ14វត្តសុភមាសបាទបាទអញ្ចឹងគិតទៅពីរៀនដល់រៀនទៅណាដល់មានរឿងរ៉ាវទៅដូចបានជម្រាបជូនបងប្អូនដែលបានធ្លាប់មើល YouTube របស់សេងតារាកន្លងទៅហ្នឹងគឺខ្ញុំបានទីប្រាប់ហើយកណារឿងរ៉ាវរបស់មិត្តភ័ក្តិបាទហ្នឹងហើយតាក់ទងនឹងមិត្តភ័ក្តិលពូដែលជាយុទ្ធជនដូចគ្នាបាទបាទហ្នឹងហើយហើយក្រោយមកក៏បានបែកគ្នាទៅដោយសារសង្គ្រាមណាសង្គ្រាមបាទហើយក្រោយមកលពូនិងលោកស៊ីនស៊ីសមុទ្រនេះក៏បានជួបគ្នានៅមន្ទីរ15ម្ដងបាទតែបើនិយាយពីសម័យលន់ណុលមុនពេលបែកខ្មែរក្រហមហ្នឹងគឺលពូធ្លាប់បានទៅផ្ទះលោកស៊ីនស៊ីសមុទ្របានច្រើនដងដែរបានច្រើនដងដែរយើងដូចរាប់ភ្លេចហ៎បាទយើងរាប់ភ្លេចហើយមានពេលខ្លះដែលយើងអត់បានមកផ្ទះតាមការណាត់របស់គាត់ទេគាត់ហៅអង្គុយលេងនៅកន្លែងវត្ថុជាតិគាត់ឲ្យស្គាល់ថានេះស្រុកម៉ាត់នេះអិនយ៉េងនេះជាសាវឿននេះគាត់ណែនាំចំក្រោយគាត់ហៅមកអង្គុយនៅខាងក្នុងបរោអាមួយខាងពួកសិល្បករគេគេមានបរោរបស់គេបែរមុខទៅខាងកើតនឹងមករវាងនឹងគេអង្គុយស្ថិតទៅពួកភាគច្រើនគឺអ្នកចម្រៀងប្រុសច្រើនដោះអាងដោះអាងយូរហើយអត់នៅទីយូរទេទីយូរនៅចម្រៀងបែរមុខទៅខាងជើងឯដល់បាទអញ្ចឹងដោះអាងដល់អញ្ចឹងគាត់ហៅមកអង្គុយទៅជែកគ្នាជាមួយម៉ាលពីជាមួយម៉ៃបន្ថតបានស្គាល់ម៉ាលពីស្គាល់ម៉ៃបន្ថតអូបាទហើយក្នុងជីវិតគេដោះអាងអាហ្នឹងដូចថាក្តៅដៅក្តៅស្អុយជំនាន់ហ្នឹងវាក្តៅស្អុយវាមិនទាន់មានទំនើបដូចថាមានម៉ាស៊ីនតិចហូរហែអីអញ្ចឹងទេអត់ទេបាទអត់ទេអញ្ចឹងដល់ពេលបានទៅវិទ្យុជាតិគឺបានស្គាល់ចម្រៀងឃើញតន្ត្រីកច្រើនណាព្រោះ
ปูก็เนี่ยโจชัดยุ่มหรือท่าจำเรียนไอ้จังไงนะรับบอดกอดให้ปีดามรับบอดคุยไอ้ตองดังท่าทำไมวัดได้ไม่รับยุ้ยมีแต่ไอ้กูเตอร์ได้กี่หายทายยี่ไอ้กูเตอร์นั่งอยู่บนดักยี่หายเตียงอยู่ตะกี้หนึ่งเองตรงลืมตะบอลก่อนนะลืมรับยุ้ยใช่ปะใช่ก็ต้องการปอกหน้าบ้านนะปอกหนักอัดเบ็ดบ้านอัดเบ็ดบ้านแต่บัวไอ้ท่าจังปอกนี่ไต่ดูตะปอนน้องอ่อนเลยจับตาได้ไงได้ในเทียงดงนะว่าเทียงดงมือเบียดดอกตีมาเลยถูกก่อนจับอัดทัดเทียงดงให้อยู่บนกุยสระอยู่เชิงเลยตะบัวก่อนต้องมือมาตัดลงไปยิงแต่เราไปในวัดจังมีเขาวัดลุ่มแฉะจุกัดแฉะสายอยู่ชุ่มชื้นมาได้ทั้งคนสายได้ปั้นตายในวัดนั้นโดยเฉพาะลูกในตามกฎนิมวยมวยด้วยที่มันใส่เสบียงสวาดอะไรจังตีอันนี้นี่การโลทานแต่การมีครูมาเนี่ยการมีครูก็มันดังไงมันดังไงแต่ของวัดต้องช่วงการกีบสำเร็จขังคุณาการเก็บสายมาได้ตามมีครูได้ตั้งคุณด้วยที่อัดเบียนตีอย่างไรไอ้กลองไตกลายมาเบียนไอ้ใบหนังมังพลาดระเบิดพลาดประตูระบบได้ล้นเราก็เพื่อรับหาตื้อปูดากัดตามวัดนั้นมาวัดนั้นกัดวัดตช่วยเลียงจานกลายกิลุบายกูปนมุนตเลียงจานก็โชว์เมื่อกลายในสาราประทับสถานมาประตูมวยได้เศร้ามันสุกกดบุหรี่เศร้าสามันสุดานีสุดานีอ่ะนั่งเด็กน้องสายผิบยนต์ได้กดเดาชมุทาเศร้ามันสุดานีปนะหายกลายหายกดปิดประกาศคือเศร้ามันสุกชมุกดขนมชมุกดที่เนี่ยเด็กครูบังเรียนในขนมสาราประทับสถานนั้นกุยมือกวาดจากตัวบาดจำแต่มือก้อนเลยนะที่มือตอดมาโอ้ยกวาดแต่ทอดก้อนพร้อมในก้อนมาปุ๋ยเรียนพองเหมือนกันบ่าไอ้ก้อนนักไร้สะอาดสะอาดมือจังทะเลขอบเหน็ดได้นะไอ้กวาดตัวไอ้ได้บาดตัวไอ้บ่ามันจะไม่บานตัวไอ้อย่างนั้นนะบุษฐานแต่ครั้งตลอดคืนแต่กวาดของก้อนเราไปมือขังไกลได้ไกลไอ้ไอ้ทาเวมันใส่สะอาดอีกอย่างเต็มบ่าบ่านก้อนสะอาดเห็นละอัดสตางค์ปั้นไตตำน้าเวสะสมได้เปียกมายืนยืนมายืนสตรีคือละอ้อใบมวยละอ้อละอาละอ้อละอานั่นคือเวียละขนาดแบบเต็งคือท้องวัดตะไว้ละอ้อละมวยติดละอ้อคนมืออยู่อยู่แต่มือแบบเพลินตอนเคยสะอาดเลยมืออยู่เหม็นรอบชั้นน้ำมันเคยสะอาดแต่คือมือติดแต่เคยสะอาดโกยคนแก่ทะเลาะคนมวยติดแก่ทะเลาะละอ้อคนฮะมวยติดละอ้อชาวอันนั้นต่อตายคลื่นได้มากยีได้ไอ้จังเครมมาใส่ไอ้ที่มามือตะคืนทำเวลอชาอย่างอย่างอชาเนื้อเวียเราได้ยืนโจจนอชานั่นคือแต่ทำได้ปัดตัดอันนั้นเครมใส่นั่นไงคือมากยีนั่นมากมากยีนั่นเดี๋ยวตะเคทีวียังไงบ่าเอาไปยุบยังอันนั้นคือจะเรียกจูนเปล่าในยืงนะยืงยีเปล่าในยืงงี้คืออย่างไรอ่ะนี่อชาจังผมใส่ไปดักมากรุกแต่อันนี้มันตอนเราสักตัวเลยจะแบบละจอบก็อาดีนะก็จอบอาโจมมาเราได้เรื่องอะไรอันนั้นส่งไปชัดไปยายติดพ่อเราเคยยืงนะไอ้เวลาปูวิ่งในกระดองสมัยซาเทียนนารัตมานนั่นคืออาซาบานแต่ช่วงลูกศิลป์ที่สมุดเตียงในโคสนาแก่มาช่วยชี้ให้หนึ่งแต่ดอกเตียกอดพ่อดอกเตียไอ้ดอกเตียกอดปีนั้นคือพี่ชายเคยจับปูนกอดให้หนึ่งโกนใส่ชิบอลบ่าเคยแต่มันใส่ใจมากลางดิมีใส่ใจมันกลายใช่ไหมใช่ลูกซึ่งจันถือใช้เป็นก่อนเตะโดยเจี๊ยกโกนตีปีได้การนั่งจมนอนนั่งโดยเจี๊ยใส่คืนมันใส่คืนฮะก็โดยอายุโดยเจี๊ยมันนึกเต่าโต๊ะเต่าโต๊ะเต่าโต๊ะมาตามอมใส่คายทองหยดบานปรับชมตาบอดสับเพี้ยคือลูกซึ่งจันถือใช้การโดยเจี๊ยมลองชั่งน้ำมาป้อนผมบูได้หกสิบปีปีนั่งกอดใบบาทคืนนี้ตัวกระแทกกระนั้นกับน้าอาชายาก่อนยืนยังไงจมดาวชั่งน้ำเจ็ดปีลูกซึ่งจันถือใช้ถึงดาวชั่งน้ำไอ้ลูกปู่ดาวสมัยลูกน้องก็อายุมาได้ในยุคสมัยนั้นก็เกิดปีอายุการนั้นมีในตรง25 26 25 26มาដល់ใบដែលប៉ុលពតចូលស្រុកនេះគឺ29អូពេញកម្លាំងហ្មងបាទបាទពេញកម្លាំងពេញប្រើបាទប្រើទៅរេទៅជីកអីគឺបញ្ចប់ហ្មងបាទបាទនៅមួមតបហើយផ្ទះលោកស៊ីនស៊ីសមុទ្រនៅខាងខាងត្បូងសាទូរពុះហ្នឹងផ្ទះជារបៀបផ្ទះបុរាណឬក៏របៀបថ្មផ្ទះជាបុរាណនេះគឺជាវិឡាតឿវិឡាតឿបាទឬដីឡូលបងធំគាត់អញ្ចឹងបាទតាមសភើលោកគង់មិនឈឿនសរសេរនៅក្នុងសភើកំណាបស្នាមមាសគាត់ថាពេលហ្នឹងលោកស៊ីនស៊ីសមុទ្រគ្រូងនឹងសាងសង់វិឡាគាត់មួយបាទបាទគាត់នឹងឃើញពេលតែគាត់ទៅដល់ផ្ទះលោកស៊ីនស៊ីសមុទ្រហ្នឹងឃើញលោកហាសាឡនលោកមេប៊ុនឃើញដំអិតជាច្រើនហើយដែរត្រៀមសាងសង់វិឡាហើយវិឡាហ្នឹងលោកស៊ីនស៊ីសមុទ្រដាក់ឈ្មោះថាវិឡាសូក្រាតសូក្រាតនឹងគឺជាឈ្មោះអ្នកប្រាជ្ញក្រិកបុរាណ
ต่เวลานั้นมันทำบานสางสางให้ได้ไปแต่ปวดปวดไหวโฉมมาโดนนั่นแต่ก่อนปูไปแต่โดนนั่นคือขึ้นเวลาตื่นบ้านได้เวลาตื่นหลายตีให้ได้เล่าท่องบ้านได้เล่าท่องบทได้เล่ายังกัดชงกาฟัวได้ยื่นยิ้มท่ากัดชงพลอยกีพลอยท่องอาโมกนี่ก็พลอยท่องอันนี้ก็พลอยท่องให้มาตามสมกอลบองสันสิสมบทปีนาไทยกาเมียนพิวโดยทาคางผลิตกรรมจ้างวางผลิตกรรมเรื่องมวยกับคางดันไตรกอรู้มวยกับคางและกับไวนาในจังติพิตาบุญก็คือกอดอ้อยมาเตะนั่งสัดส่วนเลยสัดส่วนไอเตะได้กอดรู้นื้อได้จอบเจ็บจับมาได้หายตุ๊กยิงหายถ้าจอบเจ็บจับโอ้ยุบกอดธรรมดาในน้องยังในซาสิลับมันกอดได้เอาหน้าตึ้งได้เอาหน้าตึ้งเตะซาสิลับนั่งเจ็บเตะแผลยกรายบกอดแผลยกรายบกอดคือชั่วในชื่นอังกีราชื่นอังกีราชื่นอังกีราพอทากาปีสมัยสังคมมันได้ในยุคนั้นคือก่อนในจมูกแผลเยอะดำปัจจัยกลายเป็นใบบะแผลเยอะดำนั้นคือก่อนมาในแต่ตัวปูหนึ่งตีมันจังปูปัจจัยการศึกษาศิลป์นั้นคือกลายเป็นแต่ก่อนบานจุกมวยเนียงไอ้ชื่นเกียร์ชื่นชื่นชื่นอังเกียร์นั่นไงบานก่อนมีแต่มวยที่นักศึกษาศิลป์นั่งบ่าแต่ละพวกบานได้ก็ได้บานนี่กูก็ได้ปราบก็ได้ปราบนี่ตั้งแต่เรื่องแต่ดังทากอดเมียนแผลเยอะกลายในจมูกชื่นอังเกียร์นั้นตื่นแต่ดังเป็นได้เจ้าตลอดมันตีคงแข็งแต่ในน้องกุ๊กในน้องนกได้ไม่ปีครับก็อับสกอตก็สมัยสมัยแต่เรื่องรายแต่ไทยตะการก็ได้ก็นิยปราบอย่างนั้นนะก็นิยปราบมาอีกจังในสมัยนู้กำรอมีนาบานตลอดเตี้ยแต่ยังมันเตี้ยนั่งคางกี้คางกี้มันดังไงบางย่อมคืออัดได้เลยบอกอัดได้เลยตึมดังปีได้แต่จบในมันตีคงแข็งนับปราบนั้นก็รีบรอบหมดบ้านจะพูดที่นักศึกษาศิลป์เชื่อมันดังเรื่องราวนึงฉลาดได้ศาสตร์เชื่อมันสุพีได้กูจีเนอร์กาจำเรียงเอาไอ้ลูกซิมซิสมุดปีแรกคือหลงเฮจุนเซก็ทาซาเตอร์ขังนั่งไอ้ลูกไอ้บุญนาดอนตรีกอคลอยไตแต่ปัจจุบันเนื้อมีนชีวิตพอได้กับทบานเลือกลายอังปีที่นักศึกษาศิลป์ต้องพอได้ก็ทามีปีมวยนุ่งก็ยกบอดมือปูบักไฮบอดดำใบดวงจัดบอดนาฮีดำนุ้นยกติดจูนลูกซิมซิสมุดไอ้กอดมือปะรอลไอ้กอดตึบตายทำไมทำไมเนี่ยลูกอ้ายมันน่ากอดตายตั้งแต่ดำไปโยกแต่ทอดชีกระแซดชั่งน้ำจับสับใบดังจังมลนั่งโยกแต่ไอ้ลูกซิมซีสมุดเชียงคือถอยแต่ย้อยกอดมือสั้นดำไปกอดมือตามหนาพลีนั่งกอดเรียนชีดิ้งตามหนาพลีนั่งไอ้อย่างถ้ากอดบานตะดอบสาศิลป์นั่งฉาดองไอ้ตะดอบคือกอดเคยลูกซิมซีสมุดเสียสร้องโซ่เสียตั้งบานใจมาชุบขี้ให้ไว้ลูกให้จนเสกก็ท่าโอ้กอดเตยถึงยึดบานเตียในสาศิลป์นั่งเตียเนียงกีรานั่งภาษากอดถือรถชกรถล้างหนักติดอยู่ทอดหนักมีพลิงลูกหูเมบุญลูกหาสล้อนเอาไว้แต่ดักพลิงยังเธอปราบลูกซินซีสมุทางงานนี้แต่ทอดในติดอยู่หน้าติดอยู่จับชนติดอยู่วันจันหรือก็ทอดในติดอยู่ประจุชีดงานนี้มีลูกหูเมบุญมาดักพลิงหรือก็มีลูกหาสล้อนมาดักพลิงไอ้ทอดไอ้ห้างทางนาห้างทางนั้นคือลูกเฮจนเซจินเนี่ยแก่จินเนี่ยจัดใจเนาะไอ้ปีนั้นลูกเฮจนเซปราบเท้าแต่ดาวการนั้นคือกูหลุดซินซีสมุนมุ้ยกูปปุนกราวอีกคนเขาเนี่ยก็ทายเยอะมุ้ยน้ำมุกด้วยมุดมองอายุป่าเยอะต้องปีชนามใบชนามไปหนึ่งก็ทายชมแต่ดาวแท้นั่งติดยึดคือกูกอดมุ้ยนี่กีราปปุนกราวนั่งน้ำมุกด้วยมุดมองก็บ้าไปชอกันยิ่งไอ้การพูดชุบลูกลูกอกสมาร์ทไม่ทิ้งทำไมที่มาไงที่ลูกอกสมาร์ทไปบ้านขางกรมเนี่ยช่วยจับจมรีไปดาวนั่งนัดไปชูขณีในชิ้นหมกแหวงแต่พี่ไล่ลูกอกสมานยีนักทำยีดก็ทำพี่ตะดาววัดจับปลาตะดาววัดจับปลาพี่ได้ขมายกับหอมเฉลี่ยไปเชียร์ชนใจปิ่มปิ้งนั้นการนั่งปปุ่นกลายดอกก่อนนั่นคือปูต้มบาดเจ็บกบขาชิ้นปูปีนักบานกอดมาอังคาส่งอ้อยปปุ่นในสำราในดังสำราในคลองทะเลสันบ้าจังเนียงกีราจีพะยีกลายดอกก่อนนั่นคือติดคลองทะเลในวัดจับปลาในวัดจับปลาไอ้ลูกอกสมานกอดเธอเกี่ยวกับเรื่องการนั่งได้เธอจะมุ่งลูกเฮจุนเซ่ลูกเฮจุนเซ่นอนกอดเธอแล้วไปเธอเคยนิ่งกีรานั่นคือนั่งคุยชอบพลอยชิลิมุ่งนั่งแต่งดองไอ้นี่นั่งก็ฉลองทะเลให้ไอ้ลูกอุกสมาร์ตได้ก็ท่ากอดเคยโกนแต่โกนงานทำการนั่นไงก็ท่าอาลูกกบาลอมมุกปีกเม่งมองกบาลคือการนั่งอัศมองตามปูจูบจีมวยหนึ่งบองอุกสมาร์ตคือท่าอุกสมาร์ตใครหนึ่งชื่อนางกีรานั่งไตรสัตย์ชิมคนก็ชายติ้งนะให้เบอร์ประวัติปันใต้ตรองทากยมซูมมันบานซูรนอมอ๋อบาร์ล้อปีโปรเนียงชื่นอังเกรานั่งคือประวัติ
คือจีบบอกกันยาประจำคายกันดาวหายตามสมัยระบอกในซึ่งที่สมมติบานเดียบรอกคือท่ากอดโยเนียงชื่นอังกีรานั่นคือในชั้นแบบวันผมมุ่งโดยหกสับมวยมันบานเดียบใกล้อดบานเดียบใกล้โยดอยลุยและปั้นใต้การลุยและบอกกอดคือโยใจหมกในท่าเตยขนมปิทีนาเตยหรือบีบนาหายชื่นอังกีราก็ยีสลับปะการนี้รบบ้านบริตรยังป่ะยีสลับปะการนี้บ้านบริตรยังกอดโยนั่นคือมันกาเม้นก็ตุกโดยกาปัญญาใจบกไอ้พวกชื่นอังกีราหรือบีบหรือบอกบักกี้จีเนะน้องแวงใช้กรุ๊ปเอาหลุมตูนทับบางยางทำได้ทำได้บันโดยจีอ่านนั่งเคยยืมกองเยอะยิ่งแป๊บปวงนะแดกขณะชื่นอังกีรานั่งเคยทาก่อนเย่ทาลอนะมีนะโปรโตปิธีการเรียนปิธีการอ๋อบ่าปิธีการอ๋อนะเชื่อมจอมตุกดะเชื่อตูพิวบ่าคือยังก่อนมีแหลกขณะชื่อสตรีมีเตียนั่งกูกดเป็นจัดมองจังไงบ่าบ่าไอ้ខ្ញុំទៅតែទទួលព័ត៌មានក្រោយនេះដែលថាឈឿនអង្គារាព្រមទាំងកូនទាំង3ហ្នឹងគឺត្រូវបានប៉ុលពតសម្លាប់នៅខាងខេត្តកំពង់ធំកំពង់ធំហ៎ទាំងអស់អូបាទអញ្ចឹងកាលពីសម័យលន់ណុលហ្នឹងគឺលពូអាចដឹងរឿងលោកស៊ីនស៊ីសមុទ្រមាននាងអង្គារាទេអត់មានអត់ដែលដឹងទេអត់ដែលដឹងទេអញ្ចឹងអ្វីដែលលពូដឹងហ្នឹងគឺពេលដែលលពូទៅជាប់នៅមន្ទីរឃុំឃាំងនៅមន្ទីរឃុំឃាំងហ្នឹងបានគាត់ថាមនុស្សយើងធម្មតាមួយថ្ងៃទៅទល់មួយថ្ងៃគេថាតែងតែលើកយករឿងនេះយករឿងនោះដល់ដើម្បីកំដរអារម្មណ៍កំដរជីវិតខ្លួនឯងបាទព្រោះដឹងតែខ្លួនហើយដឹងតែខ្លួនថាពេលណាមួយមិនយូរមិនឆាប់គឺត្រូវអស់ជីវិតបាទត្រូវអស់ជីវិតអញ្ចឹងនៅពេលពិបាកចិត្តឬក៏នឹករលឹកដល់សាច់ញាតិនឹករលឹកដល់បងប្អូនកូនប្រពន្ធអីចេះតែយករឿងនេះរឿងនោះមកនិយាយគាត់រៀបរាប់ពីរឿងទៅជ្រៀងនៅបានណាបានតាពីវត្តគឺគាត់ចេញបាទបានតាពីវត្តពីវត្តទេហើយបើកម្មវិធីដែលត្រូវទៅជ្រៀងនៅបានហ្នឹងហើយគឺជាពិសេសបាទទេសភាពនៅខាងមុខវិមានអាយក្រេកហ្នឹងគឺមនុស្សចូលភ្លុកទឹកភ្លុកដៃអញ្ចឹងបាទហើយពេលជ្រៀងហ្នឹងគឺគាត់ឈរអត់មានកាយកាយទេអត់ដូចជាយើងថាយើងនិយាយថាបេះដូងខ្ញុំក្រំចិត្តអីយើងស្ទាបយុដៃស្ទាបបេះដូងគឺថាគាត់ឈរកាន់ក្បាលមីក្រូនិយាយអញ្ចឹងហើយមួកហ្នឹងគឺអត់ដាច់អស់ហើយអូឈឿនក្បាលពាក់មួកដែរពាក់មួកអាមួកសំបុកគាត់ហ្នឹងមួកសំបុកគាត់ដើម្បីបិទបាំងក្បាលប្រភេទរបស់គាត់ហើយជឿបត់ពីបត់ហ្នឹងហើយគាត់ឡើងឡានបឹងទៅបាទមួយទៀតអូអញ្ចឹងគាត់ថាជឿតាមបាទជឿពីបត់ទេអញ្ចឹងពីបត់ទេគាត់ថាមិនដាច់ជឿច្រើនទេដូចកន្លងទៅយើងឃើញការផ្សាយខាងឯកសារខាងដំណើរខ្មែរក៏ដូចយ៉ាងចឹងដែរគឺថាលោកសន្តិសមុទ្រគឺបង្ហាញខ្លួនច្រៀងផ្ទាល់តែ4លើកទេតាំងពីឆ្នាំ1960លោកហុកមកគឺថា4លើកទេតាមទូរទស្សន៍តាមទូរទស្សន៍គាត់កម្រចាញ់គាត់កម្រចាញ់គឺថាអត់មានមកចាញ់អីដូចនេះអញ្ចឹងទេគឺអត់ទេបាទសំខាន់គឺគាត់ចង់ឲ្យគេឈ្មោះរបស់គាត់ហ្នឹងឲ្យគេចង់ដឹងបាទឲ្យចង់ដឹងហ្នឹងហើយបើសិនជាបង្ហាញញឹកពេកគេទៅជាធ្លាក់ប្រជាប្រិយគេលែងចង់ឃើញចង់ដឹងអញ្ចឹងលោកហើយក្នុងនោះគឺយើងដឹងហើយសំឡេងដល់ក្រអួនក្រអៅសំឡេងដល់មានទឹកដមពីរោះគួបសំនឹងទំនុកច្រៀងរំដំទៀតស្រីណាក៏ស្រឡាញ់ប៉ុន្តែគាត់ថាស្រីដែលស្រឡាញ់គាត់មិនមានន័យថាគាត់ចេះតែយោទេបាទមិនមែនគាត់ចេះតែយោទេមិនថាឲ្យតែគេអញ្ញមអញ្ញមគាត់គេចូលចិត្តគាត់ចេះចូលចិត្តគាត់ទេបាទអញ្ចឹងហើយគឺយើងដឹងថាលោកសុនធីមុតជាមនុស្សរបស់មហាជនហើយក៏ឋានសួគ៌សម្បូរបែបដែរបាទហើយយើងដឹងហើយថាអ្នកឋានសួគ៌សម្បូរបែបហ្នឹងវាទៅមានឋានទួហ្នឹងកន្លែងណាក៏គេស្គាល់មានទួនច្បាស់មានអីហ្នឹងខាងឋានសួគ៌សម្បូរបែបអីយើងបានស្គាល់ដល់មកឋានហ្នឹងអញ្ចឹងហើយលោកហ្នឹងគឺច្រើនឋានច្រើនឋានណាបាទហើយនិយាយពីអាជីពចម្រៀងរបស់គាត់វិញពេលដែលជាប់មន្ទីរឃុំឃាំងជាមួយលពូនៅខាងមន្ទីរ15ហ្នឹងគាត់ធ្លាប់រំលឹកអំពីការជ្រៀងជាមួយអ្នកស្រីរស់ស្រីសុធាអ្នកស្រីប៉ានរ៉នអីដែរបាទគាត់ថាជៀងមួយប៉ានរ៉នជៀងចេះមួយស្រីសុធាជៀងចេះនរណាបាក់ជៀងនរណាស្រួលជៀងនរណាប្រកែចាំប៉រ៉ូលជៀងអីគាត់ធ្លាប់លើកឡើងគាត់មានបាននិយាយដែរគាត់ថាដោយបញ្ហាការដែលក្រោយមកហ្នឹងគឺរស់ស្រីសុធាហ្នឹងពីដើមហ្នឹងមិនជៀងនៅបាទសង្ឃីវបាត់មកបាទហើយក៏មានតំណាក់តំណងជាមួយនឹងកូនតកែបាទដល់អញ្ចឹងទៅតំណោះឲ្យឪពុកគេមិនឲ្យយកដល់អញ្ចឹងទៅទទួលសោកបាក់តិចមិនដឹងជារឿងរ៉ាវអីយ៉ាងម៉េចទេខ្ញុំក៏វាមិនបានក្តាប់រឿងតន់ទេប៉ុន្តែក្រោយមកគឺបានមកទទួលយក
สองมัดจีสามใบอ๋อบันทึกเอาปีตะตัวโยกสองมัดจีสามใบตื้อสองมัดประจันอ๋อประจันตีไว้ไปให้ปรองตาเนียงนั่งปรองรอดได้ชกจังชกชี้ไงแต่บางส่วนสิหมดแต่นั่งรู้สึกอะไรที่ก้อนรับตะบัดบองวิ่งรับตะบัดบองวิ่งจังบองส่วนสิหมดตามแต่ยีผิวสำไลนั่งอาชีรันดั้มช่วยก่อนสี่สี่วันช่วยก่อนไอเรื่องปานร้อนก็ทามันใส่วีสำเร็จบานใบไล่เหมือนเนี่ยปีเนี่ยนั่งไงปีเนี่ยสตาร์ทเตอร์สำเร็จมันตึกดอมใบไล่ใส่ขี้มันวันแดดตึกดอมครั้งชีเรียกฉันดีสำเร็จคือรถใส่ก่อนเชียงตะคือโจลซีสุ่มบะเชียงตะคือท่าปีรู้หรืองมจมูกขี้แต่ดอมบ้านเชียงใต้กูสันจมูกนั่นนะบ้าบ้าเป็นนั่งบัสันชีนักใส่รถใส่สุดที่กอดคังลูกสมัดไอ้รถเตอร์บัตรบองบาสันจีลูกซิมซีสมุทรเป็นนักอัตตามที่อัตตามคือชอบชอบประดาวชอบอาชีพนั่งไงแต่ใส่รถใส่ที่อามินเดสกอลอามินเดสกอลตีปูเป็นนักกอดมาชีนแบบชุ่มชื่นตอนระบายตอนระบายตีกอดมาชีเรื่องแบบชุ่มชื่นนั่นคือเรื่องปัญหาตึงเขียวอ๋อมากอดมาคุยตึกเขาบัตเต้ในตอนตึกในรถคลานั่งไงนั่งไงจับประดาวตึมบงบงออกบ่าดับเบิลชีตบานมาระยะคล้ายมีเรื่องจมูกลูกสมัดก็เล่นแดกเนี่ยตายให้แต่กลายมากลายมาเวสนาบองรถไฟที่ตะลือในด้านนาคลาก็มันดังได้ยังอัดดังไงจังหวัดท่าพีนั่งบัตรสันจีลูกซินซีสมุดอัดติดตามมาเวงทีจบแต่จบเกย์ชุมนัดไฟดูไฟที่เยอะกว่าสกอลไอ้ก็ของบางคลาจีนเนี่ยจุ่มเรียงดามีนสมเลงดอกปิรุจุ่มเรียงซีสุบะที่นี่จุ่มลูกซินซีสมุดให้บรรซาตุกในมอระดับจุ่มเรียงรอบร้อยรอบก่อนบัดดอกปัจจุบันจังได้ซาแต่ลูกซินซีสมุดตามแต่รอก่อนไอ้ตามลูกให้จุ่มใส่บางปรับช่องพีนั่งก็ทาการต้องปลายร้อนก่อนเลยเชียงหนึ่งไปไหนนักใส่รู้นักใส่ที่เวิร์ดเดินบัตรบอลวิ่งคือในซอลนักใส่ปลายร้อนปัญหานักใส่ปลายร้อนเวลาคางถังไก่ท่าหรือก็คางผลิตการพิบยุนติดแจ้งมาทอดคือปะบะแจ้งทุกคนปะบะก็ได้ก่อนจะบอกลุยจะก่อนใส่หนึ่งไปนี่ฉากได้ก่อนนอนดาวลินเดนเอาช่วงการหายมาเชียงอันนี้มาเชียงยังผลิตการพิบยุนกีตาร์แล้วรอดอะไรกับบ้านนะเอาใจจุ่มดูปลายร้อนบ้านเราเป็นจังแต่ลูกซินซีสมมติก่อนนักเคยโอ้รู้ใส่ที่เราตื้อมาเชียงนั่งเป็นบ้านมาระยะใครนั่งรถเตอร์บัตรบอลวิ่งหิงจังเตอร์ก็เตอร์จมูกลูกซิลสันเตยโยเนี่ยใส่รู้ใส่สิทธินั่งปีขายบัตรบอลมาวิ่งไอ้ตามบองเนี่ยใส่รู้ใส่สิทธิบ้านรีบรอบเนี่ยใส่รู้สะบึ้งก็มาประทานลูกซิมซีสมุดเตอร์ปีดอเตอร์ลูกตีมวยปุ๊บมาได้เนี่ยตอนอ่านงานมาวิ่งดีมันตอนเอามาวิ่งปุ๊บอัตตอนเบียอัตตอนมีสติระพีบนั่งไงอัตตอนมีกาแต่นี่สวัสดิ์ระพีบนะใส่รู้ใส่สิทธิผู้เป็นนั่งลูกสมัดก่อประจันครั้งก็ทาประตูสกัดให้มาวิ่งดาวเป็นลูกซินซีสมุดมาวิ่งอัตมีได้กูเชียงแต่บ้าโรนใส่ปานรอนปีดาวเป็นจังเต้ก็เต้มาโดนทีให้บานก็แต่นี่อ่างเนี่ยเนี่ยใส่รู้สะบึ้นรีบรอบที่ทามีลิทเธอร์ลิขสนามที่เนี่ยบ้าบ้าบ้าเอาลูกซินซีสมุดได้ไหมตาเธอแต่นี่สวัสดิ์พิบโอนขยมมาได้เนี่ยใส่รู้ใส่เชียร์นั่นก็ดักแหลกคันได้บ่าวคนขยมจะเชียร์นั่นปิ้งวิ่งถือกาพีสวัสดิ์พิบไอ้ลูกซินซินมุกได้เป็นได้ก็ท่ากว่าแต่นี่สวัสดิ์พิบเนี่ยใส่รู้ใส่เสถียรไอ้ใบคลายทีอินจังบ้านเนี่ยใส่รู้ใส่เสถียรนั่นบ้านมาปิ้งวิ่งแต่กันก็มาได้กวาดมาอยู่มวยได้แต่ไม่ช่วยกาพีช่วยอินจังนะบ่าวผู้คลาดลูกสมัดก็เธอบาปทีอินจังเธอผู้กวาดก็บ้านปลงอาชีพได้คู่จำเรียงจำมวยขี้นี้ต้องดอกเมาอันจังในขนมมันที่คงแข็งลูกซินซีสมมติกับบ้านเลือกหลายเรื่องเชียงจมูกดัดใส่ที่ไหนบ้าเอรีบรอบปีนาได้เลยค่ะเป็นกองบอลชราวนั่นนะนั่นไงไอ้ยังวันนั้นจะจังไอ้ตีวันยังตะเจี๊ยบปีนั้นเกิดบานตีไอ้ก่อนเห็นลือได้บานแต่แต่ที่บีบัวชโลบอเวนในขางกล่าวนั่นคือระเวมระเวมจังคือทางลือโซ่ไอ้แต่ทางปั๊บปอนเราอังกาก็เกิดบานบ้าจังไม่ได้มันเนี้ยปรองครูนเจอลูกซินซีสมุดเมียนดาเลือกล้างเท้าน้องจีบดกอดกอดสบายรุมพืบกอดมีนมูตนะพิบพี่แต่กอดคลายจินดาจิมเรียงใบกาปีสมัยสังกุมเรียนในยุ่งในสมัยซาเทียนนะรถขมายดาวกอดตายแต่เลือกล้างในเยธากอดสควอลออยมาเอาไว้ได้เกมมันได้คืนกอดคืนเอาไว้ได้เกมมันได้โฮปกอดโฮปเอาไว้เกมได้ทำมันได้สู้กอดสู้อย่างนั้นนะอย่างไอ้กลายปฏิน้องจำนอนนั่งโดยตั้งปีจำนอนสังกุมเรียนในยุ่งกอดอุตสาคือออมตำนาสันดาตายืงนะยิงแต่กลายประเทศเมียนตังปิจุปนเมียนตังโดเนซีเมียนตังปิลายลายนู่นตื่นนั่นคือลายเรื่องไอ้ตื่นเมียนตังตังปิบารังตื่นจังตื่นนั่งไงตายจุดเรียงปีประเทศตัวนั้นเขาหายไปกอดตื่นกันเลยนะตำบลนะคือกอดมาวิ่งจับบานอัดตบบอด
คลีเป๊ะเป๊ะยืมมาตายญี่ปุ่นจังนั่งไอ้โดยยืมมาเนี่ยสตาร์ไว้พี่ตะกอดเตอร์บารังกอดตายบอดไอ้ลีไฮปารีลีไฮปารีมารีน่ากอดเตอร์ฮ่องกงกอดญี่ปุ่นบอดไอ้เรียไตรในฮ่องกงเรียไตรในฮ่องกงบ่าเตอร์ญี่ปุ่นกอดตายบอดกุหลาบโตเกียวโตเกียวจังไตไอ้เตอร์อินโดนีเซียกอดตายบอดไอ้มิราสไนฮาบองไอ้เตอร์สังหาบรายกอดตายบอดลีไฮสังหาบรายไอ้เตอร์ปฏิเสธเซนติสคือมีจำเรียงปีปฏิแต่อ่อนนุษย์ก็บานเถิดดาวอย่างจำแต่ไอ้โดยเฉพาะกรอยลีจะหนักกลางไปจะดาวนั่งนะอย่างชีวิตบอกก็คือก็ท่าเรียนรู้จิตกรุ๊ปเรียนรู้จิตกรุ๊ปรู้จิตนั่นไงกรุ๊ปก็ท่ากรุ๊ปรู้จิตเอาไว้ได้กี่คะแนนคือกดเมตบ้าบ้าอย่างให้บ้านในยืนกับนัทท่าชีมนุษย์มหาชนทานสู้สมบูรณ์ไปไอ้ยืนเทาท่าบ้านประพุนมั้งแต่มาทานไอ้ก้อนที่มันนั่งทานสู้สมบูรณ์บ้างด้วยฉันจอนนะไอ้มันนั่งไอ้เจ้าเจ้าตัวหนึ่งชีวิตสนาหาเราบอกก่อนบิงลูกศิษย์ศิษย์มุ่นมีนเพื่อเรียนตีมวยน่ะใส่ขาถ่องยศไอ้ประตอมก็ก่อนมีนสายดิจิบุ๋มอังทิศป้องมันจัดลำต่อบ้านไอ้ประตอมมันที่บ้านเรียงชื่อมันกีราชื่ออังกีราไอ้เจ้าเนี่ยใบเนี่ยนั่งก่อนทรมิกลางหนึ่งเอาก่อนยีอะไรจะตรงปุ่นก่อนดามก่อนเตะตรงปุ่นดามก่อนยีทาก่อนบานทิพย์อาเปย์เปย์จิมวยหนึ่งจะโดนมวยปอนจะโดนมวยอ๋อจังคือคายทองหยดนั้นคือในบ้านเนี่ยตั้งใจดึกนี้พี่ผู้แทนในจิตนี้อันฉันก็ดีอาเปย์เปย์หายนึงบ้านจิตนี้บ้านจิตนี้หายโยมาพรมปิงอันฉันไงนะบ้านยืนในพรมปิงการรู้ในจิตมวยนี้นึงบ้านมาระยะท่องกลายมาแผ่นเยตานึงดังทาสันสิสมุตแต่เมียนไทรมวยเทียดคือสายได้จมูกดอนเช้าไงได้ลื้อโซ่สายได้จมูกดอนยืนมันดังจังเธอไหมไปผัวกีสายได้จมูกดอกครุ่นดอกครุ่นก็ตุกโดยเล่นแหลกเนี่ยได้รัดไปตึงไตรไปเฮ้ยดอนไปได้สันติสมุทรบานสายได้จมูกเฮ้ยบานแต่ละบานฉน้ำแต่ตรึกใบใบเตี้ยใบเตี้ยนักบานมาฉน้ำมาป้อนผมบนเลยหกสับผมมวยหกสับผมเพิ่มบานจูบจมูกนึงเนี่ยใส่ชื่นอังกีราบ่าชื่อนักดาอย่างนั้นนะยังตั้งปี66 67มาเราโหดหมดដល់ថ្ងៃ17เมษาคือគាត់មានកូន3នាក់រាប់ទាំងក្នុងពោះផងអូចា៎បាទបាទរាប់ទាំងក្នុងពោះគាត់អីក្នុងចំណោមភរិយាទាំង3ដែលគាត់មានហ្នឹងគាត់ថតលើឡើងថាអូកាលហ្នឹងមានភរិយាដើមបើពេលលេងលះគ្នាទៅគាត់អីថាមានអារម្មណ៍ទៅវិរិយសារីគាត់អារម្មណ៍ប្រពន្ធគាត់ដែរអត់ពីតែគាត់មានខាងខ្សែព្រះអង្គម្ចាស់នេះហើយដល់ពេលគាត់ជួបខ្សែព្រះអង្គម្ចាស់ហ្នឹងគាត់ដាក់ដាក់លើកឡើងដែរថាពេលជួបអ្នកក្រោយនេះគឺថាគាត់មានសេចក្តីសុខមានសុភមង្គលដែរអារឿងហ្នឹងយើងគាត់អត់មានដាននិយាយអត់ទេណាប៉ុន្តែគាត់ថាអ្វីដែលគាត់និយាយសង្កត់ធ្ងន់គឺរឿងឈឺអង្គារាតាំងពីរបៀបបោកតាំងពីបាយទឹកចំណីចំណុកពេលដែលញ៉ាំបាយបត់ជើងបេះសាច់ត្រីបេះអីអីសពបែបយ៉ាងទាំងអស់មើលថែទាំគាត់យប់ប្រឡប់ងើបឡើងអាសាទៀបខ្លួនគាត់ស្ងាស់គាត់ឃើញគាត់ដកដង្ហើមធំមើលសួរដល់មកចប់អូគាត់ប្រកែអញ្ចឹងហើយបាទខ្លងប្តីអញ្ចឹងហើយដែលបណ្ដាពីនោះក៏យើងអត់ដឹងទេពីព្រោះខ្ញុំចង់ជម្រាបជូនបងប្អូនទាំងអស់ថាតាមលក្ខណៈដែលលោកសិនធីមុតរៀបរាប់ពីរឿងលក្ខណៈពិសេសរបស់អ្នកត្រីឈឿនអង្គារាទេហើយខ្ញុំបានគ្រាន់តែឮដឹងពាក្យហ្នឹងចងចាំពាក្យហ្នឹងយកមកលេតដានជំរាបជូនបងប្អូនទាំងក្នុងនិងក្រៅប្រទេសបានជាប៉ុណ្ណឹងទេព្រោះថាគាត់សរសើរគាត់សរសើរជាមេផ្ទះដ៏ចំណានមួយជាភរិយាដ៏ឧត្តមឧត្តមបាទគាត់តែងសរសើរមិនថាកិច្ចការនៅក្នុងវាំងប៉ុណ្ណាទុំបីហត់នឿយប៉ុណ្ណាមកដល់ផ្ទះគាត់តែងតែមើលចក្រានឆ្នាំមើលកូនមើលចៅមិនអោយគាត់នឹងទៅប៉ះពាល់ឬក៏ហត់នឿយអីទេអត់ទេហើយគាត់តែងតែសរសើរលើកទឹកចិត្តថាបងជៀងបាត់នឹងទៅព្រោះហ៎បងព្រោះអូនអូនស្ដាប់ទៅគឺព្រោះស្មងហើយពេលនោះនៅតែអូនបងអូនបងមកហើយអ្វីដែលស្រីហើយប្តីអូនបងនោះគឺថាវាត្រូវងាប់កលាតែបងតែកុំថាគេថាខ្ញុំអត់ទេណាបងប្អូនយើងប្រុសប្រុសអញ្ចឹងគឺគួរតែយើងហើយប្រពន្ធអូនអូនទៅទោះបីទាស់គ្នាប៉ុណ្ណាក៏យើងហើយអូននោះកុំហើយវានេះមនុស្សអញ្ចឹងដែរហើយគាត់ថាប្រពន្ធគាត់គឺថាទោះបីគាត់ខឹងគឺអត់មានដែលតមាត់ជាមួយគាត់មកបាត់ទេអគុយបាត់ជើងនៅតែបាត់ជើងតដែរអញ្ចឹងលក្ខណៈសម្បត្តិគាត់ថាប្រពន្ធគាត់ពិតជាលក្ខណៈសម្បត្តិរីខ្មែរមែនអូនិយាយចឹង
จังมีในทากวัดสลันเนียงคีราครั้งคุณสลันสลันคลังเนียงคีราไม่ใช่ถนัดถนอมใช่รีบจอมไก่กาขนมเตี้ยขนมเตี้ยบ่าข้าวอายบอดอดไอตักตามหลงดักดอยมันรีบเจงแต่นานสู้ตีดลูกไปได้เปะอายนะข้าวนะกวาดปรับถ้าเราอยู่อายนี่อายนี่จังงั้นนะปีบัวปุ่นก้อนมันอายในของจัดกวาดทากวัดจังบานปวดนี่หรือกับปวดหนุ่มตีจังสู้สลุกไปได้มันได้หาไอ้กลายพี่นี่ยี่จมูกก็ได้ท่านนี่ยี่หลุดปอดใดไอ้มาหายมันไอ้มาหายมาให้มาดูพระเฮืองไอ้ตาบานกับปนหลุดใดก็มันแต่เขาไอ้เตยเตยอากุกอายุวะหลุดจานบ่เล็กบ่การนั่งตาไอ้นั่งอัดสับเนื้อตีนะยิ้มชมจมูกบองพอนจิตูเตยได้เป็นครูซาครูซาต่างอ๋อเนื้อนั่งนะยังเรียนกีฬานั่งกอดเจ๊จังรีบจำไก่กาขนมกลายตัวถมห้องเลยก็เจ๊ปลาเปี๊ยสันใดปลาเปี๊ยสันใดพี่พูดเนี่ยในเวียงคือหลบเรียบหลบบ่อปากเกี้ยคือท่าเอาทุสะบ่บ่หนียิ่งคือเอาจำได้หมดท่าบ่ตีหอท่าชื่นอังกีรานั่งก็ตะบอลบอลโดยท่าบอลเตียนในไปนั่งก็ดูเกิดง่ายก็ได้มาวิ่งเลือกได้สเปียจูบบอลบ่อันนั้นให้ได้เธอเอาจัดโปรยเงี้ยนะสบายดีดีนั่งตัวโยบอลโยแบบพอลธรรมดาก็ในขนมเวียงจังกีบังเรียนปีสิจีกีบังเรียนปีหรือปีหรือการรุ่นในขนมเวียงบ่ากีบังเรียนโปรตังโกสิจีบัตทอสัตทอการตูพิวบ่าแกะพิวมาจุบ่ากีดังไงกีดังลึกได้สิจิมิบลูกไปได้ส่งตะตัวแม่พอลพองโอนส่งจุนบอลบองนะแม่โดยเนี่ยคลักมาดอลปีวัดวิ้งหรือก็มาปีบอลเกวิ้งเองบุกกระเตบกระตับกระเตบกระตับมาดอลประตูซะไม่ไม่ทุกคนนั่งให้จำการระดับดังนี้ปัญญาไหมยังไหมอนาคตจะอนาคตรอดไหมไม่เคยยังคือชอบไปนะมายุ่งชอบไปไอ้จะก้าวดาวเจ้าไปไอ้เขาไปจำมันคือไอ้เดียวอันอยู่ใกล้ชุกเรียกเรื่องที่บ้านอันนั้นจังอันนั้นก็ปุ๊บปนนะปนอ้อไอ้นี่ละอ้อแตงมาคือกระดับตัวเองตามสตาร์บลูปูตาเลือกรางเปียไว้ในลูกซินชีสมุดบานอะไรแบบนั้นคือเนียงกีร้านก็ปากกาโยชัดปนได้ยังไงบาดบ่าให้เข้มส่งไปเจาะจะติดนะส่งไปเจาะบองโผล่ต่างอ้อเมตตาเจตไรดอกขยมปีพวกขยมในเย่เรื่องราวนี้คือบานนอมปลอมปีปีบันดำจอมกลายโดยที่บันดำจอมปีพวกก็ในเย่เรียบรอบปรับขยมไปเยอะขยมในจำบานจังคือโยมาเรียบรอบจะเรียบจูงบองพอนจังเหมือนในท่าพวกขยมก็อัดได้บานก็ชื่นอังกฤษได้จังคือเจตแต่เรียบรอบเต้านะเมตตาปันดังตีนะกลมคังหนึ่งขยมไอในบองพอนบาดจังเนียงที่รักกอดปากกายเรียบจอมไก่กากลายขนมให้เปี่ยสมได้ก็คือเยอะมากคือทั่วลูกซิมซีสมุทรสลับจัดมั้งสลับจัดสลับจัดไปอยู่บอกก่อนไปรอก่อนเชียงไอ้คือเนียงที่รักเลือกตึกจัดเลือกตึกจัดว่าไอ้เชียงปรุษนะบอกโอนสลับเตยคือปรุษแม่นบอกเลือกตึกจัดเลือกตึกจัดกอดมาให้กอดเป็นกำลังเป็นกำลังดาวเตียบานปุ่นยีปีบานหันดึกนำตึบยังได้บานดึกนำยีปรูช่างดึกท่าอ้อคำล่างไม่กระได้บานปุ่นยีหล่อได้ยืนดึกท่าไอปีโจดาคำเตี้ยทิ้งนะกอดอันเป็นตาอ่างี้ตุ้ขยบบปุ่นนึกหมดตาอ่างก่อนสบายจึงจูตังปีใดตังปีไอมือตังปีสาวจึงเตรียมเบาไข่เปี้ยจ่อบ่าตาเลยในนามวยมันสลับจังยังไงบ่ามันเงยเมียนได้บ้านมันเงยเมียนก็ทาปะปนนี่คือเชี่ยดำแพร่เยือกบอกก่อนในสถานีนั่งบ้านในขนมเวียงบ่าเรียนปีอริบิบอริบจังแดกยังจังจะบริบจูนติดทากลายเป็นปีคลาก่อนเยือกรุ่งดึกเรื่องได้ชื่นอเกราคลองตื่นลีให้ก่อนกุยดัดพลึงปลุกปีโกนกลายนี่คืออัดเมียนหมอกไอ้นากลายเป็นชมอบจนดอกบอสได้สำราหายอังพลึงกดอ้อยกดโชว์มือปนกดโอ้การเพิ่มการเดินวัดจับปลาบ้านวัดจับปลากดมือหายกดตระเนกกดกดตระเนกบ้านที่กาหล่อไหลว่ากดการนึกตะดาปนนึกเคยอย่างนุกไซเวอรี่ได้ก็ลองเต้ามีนรู้เรียงคือท่าเบียดสลับผมโปรหมดดอกเละลุ่นก็ท่าก่อนยีก็ยุ่มขยมถนัดก่อนก็ยุ่มให้อารามนั่งนึกดามมาตัวขยมยุ่มตัวอะไรตึกไอ้แต่นึกคื
ปีนั่งกอดดับเพลิงเอาปุ่นนะปีดาเนียงกีรานั่งสำราโกนคร้อยบ่าในไงดาบุกมาหอมเฉลี่ยใจปิ่มปิ่งบ่าเฉลี่ยใจปิ่มปิ่งไอ้ตามหลวงอกสมาปรับใช่ไหมโกนคร้อยนั่งคือปลอกเทียนบ่าก็ทางอ่ะมวยคร้อยปลอกบ่าโอ้ยบ่าแล้วองมุดปีกเมย์มองกับบ่าหลวงอกสมาปรับยมก็ทางว่านั่งกอดดูใจถ้าบ่ไม่โดนอ่ามวยคร้อยโดนเทียนบ่าไอ้ลูกเฮยันเซนลูกสมานต้องบานชุบลูกซิมชีสมุดจงคล้อยบานมาระยะคล้อยก็เป็นยาใบขี้นี่มาเป็นเมาให้บานลูกกุ้งบนชื้นชุบลูกซิมชีสมุดมาดองให้บานใบขี้นี่เรียงเรียงครูนตะปีดังเตยไอ้เนียงกีรานั่งก็คล้อยมกกับบานใบปีลูกซิมชีสมุดพอได้ไอ้ปีได้จวบในหนึ่งที่ดอกพรามนั่งลูกซิมชีสมุดมันบานปรับหลวงพูดที่ท่าปีนั่งหายบ้านจิตกีจับกอดมาดองถึงนั่งไงกีกีนอนปีวันจะปลาเมาปีนั่งปลุกไม้คอมาปรับกอดทำដោយប្រជាជនគេស្គាល់ពីមាត់មួយទៅមាត់មួយហើយគេមិនដែលឃើញសិនស៊ីសមុទ្រទេពីព្រោះសំឡេងរបស់គាត់នៅតាមមូលដ្ឋានទុំបីតាតំបន់រំដោះក៏នៅបើកសំឡេងចម្រៀងមកជុំនឹងបើកចម្រៀងពីនៅរបបសាធារណរដ្ឋខ្មែរហ្នឹងគឺស្ដាប់អញ្ចឹងដល់ពីមួយទៅមួយដឹងថាសិនស៊ីសមុទ្រម្នាក់ម្នាក់យកកយកនំយកផ្លែឈើផ្លាស់យកនេះយកនោះយកមកជួយបញ្ចុះបញ្ចែងឧបត្ថម្ភគាត់ដល់អញ្ចឹងវាផ្អើលដល់តែផ្អើលពេលនោះគឺខាងអាឆ្លោកអាខ្មៅនេះគេកាន់រត់យូរមកគឺមានស្ដាប់កំពុងស្ដាប់ចម្រៀងអានេះបាត់ដែលជាងឆ្លើយឆ្លងគ្នាទៅថតបាត់ស្អីគេមិនដឹងទេលុបដើមថ្លៃមកសួរថាអានេះបោះមិនឯងហើយបងសម្បត្តិគាត់ថាគាត់មុខក្បាលអូដូចអ្វីដែលលោកគុំឈឿនបានទេបាទងក់ក្បាលងក់ក្បាលថាហ្នឹងហើយក្រោយមកគេថាទុកក៏មិនចំណេញដកចេញក៏មិនខាតធ្វើឲ្យខាតគុណកម្មទាំងអស់ចឹងទៅយកមកបោកដោយសារមនុស្សមកចោមរូបមួយគាត់មិនចោមរឿងមួយគាត់បាទអញ្ចឹងគេដកគាត់ចេញមកដកគាត់ចេញហើយនៅក្នុងមន្ទីរឃុំឃាំងគឺគេសួរចម្លើយគាត់តាតែបីចំណុចទេតែបីចំណុចហើយរឿងរ៉ាវហ្នឹងប្រហែលជាបងប្អូនខ្លះបានជីបខ្លះហើយខ្ញុំបានជម្រាបជូនតាម YouTube តាមคลิปវីដេអូខ្លះហើយ3ចំណុចចំណុចទី1គឺគាត់តែប្រពន្ធប្រមាណមានប្រពន្ធប្រមាណគាត់អត់ហ៊ានថា3ទេគាត់ថាមាន12បាទចំណុចទី2គឺថាមិត្តឯងពាក់សាក់ប្រមាណគាត់ថាពាក់សាក់1ចំណុចទី3គាត់ថាគេសួរគាត់កម្មាភិបាលគេសួរថាតើមិត្តឯងបានសម្លាប់យុទ្ធជនបដិវត្តអស់ប្រមាណអ្នកបាទធម្មតាគាត់និយាយមិនបាននិយាយលឺដូចយើងទេគាត់និយាយល្ងំក្នុងគឺថាស្ដាប់ទល់មុខគ្នាអញ្ចឹងជាមួយនឹងខាងកម្មាភិបាលសួរចម្លើយមកគេចុងក្រោយកម្មាភិបាលសួរចម្លើយផ្ទះតប់គាត់ថាផ្ទះតប់ផ្ទះតប់មិត្តឯងយើងអត់តន់បោះត្រង់អង្ការមិត្តឯងសំទឹកបន្តិចចោលហើយការធ្វើទរណកម្មលើខ្លួនគាត់មិនទៅម្ដងនឹងចុងក្រោយគឺវាយគាត់បែកឈាមវាយនឹងខ្សែតៃលពូវាយនឹងខ្សែតៃពេលដែលគាត់មកត្រឡប់មកពីទួចម្លើយវិញខ្ញុំឃើញមុខគាត់គាត់ក្តោបមុខចូលក្នុងរណុកវិញឃើញក្តោបមុខទម្លាក់មុខចូលឃើញទឹកភ្នែកហូរតាមច្បាច់ដៃខ្ញុំលូកដៃទាំងឯងច្បាច់គាត់ច្បាច់ដៃគាត់អាហ្នឹងអ្វីទស្សនភាពទោះបីរឿងរាយកន្លងទៅចូល30 40ឆ្នាំប៉ុន្តែរឿងទាំងអស់នោះវាជាសម្ោលអតីតកាលតាមលងខ្ញុំចិននិចគ្មានពេលណាដែលខ្ញុំអាចភ្លេចទេបើភ្លេចលុះត្រាតែខ្ញុំវាផុតជីវិតនឹងនាំយកនៅរឿងទាំងអស់នោះទៅឲ្យអស់អានឹងអស់ហើយអានឹងអស់ហើយអស់មានហើយបាទអីអ្វីដែលគាត់និយាយប្រាប់លពូនឹងជួនកាលលពូសួរគាត់ឬក៏ជួនកាលគាត់នឹកឃើញគាត់និយាយជួនកាលគាត់និយាយទៅខ្ញុំពូសោកសួរមួយម៉ាត់ពីរម៉ាត់អីចឹងដែរអញ្ចឹងបាទសួរមួយម៉ាត់ពីរម៉ាត់តែអញ្ចឹងណាចុះការដែលពូជាប់នៅក្នុងមន្ទីរឃុំឃាំងជាមួយលោកស៊ីនស៊ីសមុទ្រហ្នឹងលោកស៊ីនស៊ីសមុទ្រដែលរំលឹកអំពីប្រយោជន៍របស់គាត់គឺអ្នកស្រីខាវថងប្រាប់លោកពូដែលអត់ពីជាប់មន្ទីរឃុំឃាំងមួយនេះដូចជាអត់មាននិយាយគាត់បាននិយាយថាគាត់បានរៀបការជាមួយនឹងប្អូនជាដូនមួយអូតែប៉ុណ្ណឹងអត់មានរំលឹកប្រាប់លោកសាអត់មានរំលឹកហើយក៏ធម្មតាយើងដូចថាមិនដែលបានសួរថាតើប្រពន្ធដើមនឹងបានកូនប្រមាណអ្នកកូនប្រុសប្រមាណកូនស្រីប្រមាណយើងអត់បានសួរទេតែបងនាងគិរាគឺគាត់រៀបរាប់ទាំងអស់អូរៀបរាប់មកបាទរៀបរាប់គាត់ផ្ដោតនាងគិរាសំខាន់បាទហើយដឹងនិយាយច្រើនមកពូចាតែដល់ពេលភរិយាដើមគាត់អត់ទៅរំលឹកទេចុះតាក់ទងភរិយាទី2
ยังไงให้ทางพระยาตีปีกับบ้านคือขางสายดีจมูกนะบ่าก็ไม่ถึงเลิกปรับปูปีจวบหมดเรื่องขางสายดีจมูกนั่นก่อนโดยจีมันหรือยี่ไอต่างอ่อนยี่สองน้องเดี๋ยวอ่อนเวียนโดยทำเวียรถติดด้วยทายเองหรือมีการรุนแรงบอกจมูกนั่นอะไรในสายดีจมูกโดยเฉพาะจูจอบอ๋อจริงจริงจำปรับเบื้องนั่นเองจูจอบโดยจีมันใส่เบียนกาพายมาหันตีส่งไปตาไว้ไว้คือทำโดยสักก็เด็กไม่ยังทำสักก็ต้องยังไงนะไอ้บอลดีเยอมปีชื่นอังกฤษนี่คือเขาไอ้ส่งไปแต่มันง่ายเติร์ดเติร์ดพลาสติกต้องอ่ะนะเขาไอ้นาเติร์ดง่ายนาคลีไอ้เขาไอ้นาเติร์ดคลีไอ้คือกึศต้องอ่ะกึศนั่นไงเฮ้ยก่อนยี่ท่าเพื่ออะไรยี่บอกก่อนนะแต่ยำใบจุ่มคลีหายสำควรมือก่อนนิดตายพระใดก็โจจะทำลอยบ่าอันนั้นอันนั้นเกี่ยวกับน้อยมวยได้แล้วฟาไม่ต่างอ่ะตายแต่จังบานเลยอดน้ำแพรียนกันคือมือปีนัดมือช่วงนั้นได้กอดมันนึกกอดรีบไปตกอ่อยพระใดกอดหายกอดมาวิ่งกอดมือเลยนึกถ้าบ่าวมือถ้าตายทำลอยได้กอดดูนั้นยำออกประมาณบ่ายำออกจะร้อนบานถักได้ท่าทำลอยนั้นคือง่ายง่ายกอดไอ้พระใดโจจัดแต่บ่ยำติดจุยตีดังทับไปมันใส่โจชัดจัดมันใส่หล่อปีอย่างเช่นนะอันนั้นก็รีบรอบการรีบรอบบอกก่อนนั่นคือยืมก่อนนาทาบานท่าแต่ตามแหลกนะบอกก่อนท้าภายในยืมมาอ่อยแต่คืนท่าชื่นอังกีรานั่นอย่างไม่อันนั้นยังจังจะแบบจูนบอลพอยังคงท่ายังเลือกนั่งดึกดังปีแย่ท่าอัดตียังไม่รีบรอบตามก่อนตามหลุดสังสิทธิ์หมดเย่นั่งนะบ่าจังเลยทางอารมณ์ลูกซิมซีสมมติคือกอดดอกจอบในตุ่มมือในการถนัดนอมในสมได้ระบบเนียงทีราได้มือไทยกอดมือไทยให้กอดท่าปิดไส้ติดกอดท่าปิดไส้ตัวใบยุบบรรลุธรรมมากได้ประปนกอดเหมือนได้โจดำได้บนกอดเลยโอ้หนึ่งกุยจำจำกอดสำราญจำกอดสำราญมามุ้ยตึกดอกขามุ้ยตึกไอ้กอดเฮ้ยกอดโจสำราญบานเนียงเตยตำรวจล้วนมันโดยอะไรที่ยังก่อนยัยเต๋อไปตาปัจจัยเต๋อเชิงกลายเต๋อบางคนนั่งเมาไปนั่งส่งไปจะใส่บางเทียนก็ตังบานนั่งจำนายก่อนนั่งจำพลายในจำพลายปัจจัยเมียนกรรมที่ในการกลายปัญหาก็ได้ยุบมากก็ได้ยุบมากก็ได้คือตายแต่ในกุยจำเมื่อพลายนั่งเมื่อพลายปีมวยเมาเต๋อมวยเมาแต่มอมแต่ปัจจัยเมานั่นคือบางเทียนบางไอ้ให้มันได้ลื้อโซ่ประตูควัดมามัดดิไทยบางไอ้ในยุบยูไหมไอ้ยังไงนะดังตุกเถระปะได้ดังตุกเถระปะได้อัดได้วันตุ้มามาตุ้ก่อนรีบรอบดังขนมแหลกขนาดกอดท่าด้วยท่าทลายประพนกอดให้ขนมแหลกขนาดได้ประพนกอดเพื่อมปืนอ้อเมียนอันลูกสาวรีรอบซับเกย์หายท่าบันในเย่ปีเกย์หายท่ารอบเมินอัดทันใดได้ยืนกับไม้เด็กปีบ้าจังบานลูกเส้นที่สมุทรสลายเนียงชื่อหนุ่มเคียรานังคลังเหม็นเตียนไอ้ตามมาคุณสดับลูกเฮจนเซบารีพรอบประธานลูกเฮจนเซจีเนี่ยจุดนึกในจิตลูกซิมซีสมุดนึงคือจวบหลบจีนกีตามมาดองถูกก้อนในหอดกาวลูกซิมซีสมุดก็ท่าบอดดำดงลังสนายด่าลูกซิมซีสมุดชีดในหายคือบอดได้ก้อนตายอย่างปีเรื่องคลุนก้อนจีมวยนึงเนี่ยใส่เชิญกีฬานึงบริษัทการตะบอลหรือว่าก่อนสลังคณีตึงเตยก็ทลอบนอกคณีตึงกุยในหมอดตะลีหมอดอะไรอย่างนั้นหรือเปล่ามาอ๋อเรียนไตรสงัดเนียมวัดตุนเลกันลายกูสมัยไอ้กอดปีแรกในครั้งรบสาธารณรัฐหมายกอดบานบังคับมันทำแต่บังคับตายในปุ่นวัดจำเรียงตีกอดบังคับปีเรียงดอกต่างหามระเบียบไม่ต่างหามไม่ปะโดสำเร็จปีกุลก็มาจ้องวัดระเบียบไม่ไอ้ตอนคือยกแจกระดายกอดบังคับหรือปุ้ยบังคับบ่าปนเมนขยมมาจิบเนี่ยเนี่ยศิลปะเนี่ยจำเรียงเตปันแต่ว่าไงนั่นคือเจ๊เรียงคลาสๆแต่รอมาจิบนี่อัดเจ๊รอมอันนั้นปนนั่งไอ้เจ้ากลายพี่ก็ถึงลึกปีเพื่ออะไรบอกก่อนเตียงเนี่ยใส่คายถอมยอดบานแต่งตัวไอ้หนึ่งเนี่ยใส่ชื่อหนึ่งกีร้านชราจิงคีเจ้าปีเนี่ยนิปุ่นดังไตรก็ได้ก่อนทรวจเรียงทรวจทุกการจมูกก่อนนั่นก็ทรวจเลิกคลาสได้ว่าแบบดูจีลูกคงเหมือนชื่นมาหลายปีหลวงวอยโฮบุหลวงปืนสิพบเซมเซนนี่ก็อันได้สักอันได้สักอันได้บ่าอันได้เตะตัวบุลกัดตัดอ๋อปีชีวิตประกอบบ่าบ่าไอ้เตะตัวสนาหาประกอบบ่าจังก็ที่รบเตะตัวหนึ่งชีวิตสนาหาประกอบแต่บางทีบ่าบ่า
ไอ้ประเทศคือน่ะใส่ชื่อนังกีรานะชาญกีชาญไงนะก็ไปสั่งตะลุงไงแต่นะจังเอาไว้แต่ก่อนที่พร้อมไปได้ชอบจมูกปูนั่นคือมีแต่เนียงชื่อนังกีรานั่นก่อนเลือกชาญก่อนเลือกชาญไงนะก็ไปสั่งตาโดยปีปัญไตจำคราวนี้ประหารเกียรติยาปีมาตามมือประหารเกียรติยาปีโจจิตมวยตึกจากตั้งปีกามาปีบาสูจมลายจำคราวให้ประเมินท่ามดไอ้ซ้ำตะกันติดจ่าเปี๊ยนั่งได้ก้อนโยมาไปพิซซ่าจมูกที่น้องจมูกปูนะไอ้ปูก็พนกครองจัดอารมณ์ครองจัดท่าอับยูติมันยูตินั่งตรายเมียนชูเจงตะกร้าไอ้เมนปีพรุ่งนี้เอาสัญญามวยท่ามดไอ้ซ้ำตายกันติดจ่าไอ้ก็ประมาณยี่ห้ออ่ะไปจังกรอยสู่จังกรอยนั้นได้ไวกว่าดักใบเชียมขนมให้ดมใบนั้นเวบานปีง่ายไปง่ายไปก่อนนะเตรียมตีปูบานสนาสมัยนั้นจะทางในหนึ่งบานเชียงนั้นไปสบอกอะไรเปลี่ยนเปลี่ยนอยู่หมดปัดไอ้ก่อนบานปั้นบานขมิ้นไอ้จุยบานคู่ปีนังติดไอ้เวอร์ตันยังชื่อหนึ่งกีรานุ้งก็ทราบว่าปรับหลวงปู่ท้าก็บานเที่ยงตั้งปีชั้นหกเชียงพูดตั้งปีหกเชียงหกมวยหกเปิลหรอจังบ้าจังบ้านนารีบอับเบปิเปเมนบรรใต้ก้อนโยชัยบุกบ่าตือขนมปิธิกากลายนาเนี่ยโต้เนี่ยทงคือก้อนโยชัยบุกต่างอ๋อจังก้อนบ้านพายโยคนี่จะไปพ้นตั้งปีชั้นน้ำหกมวยหงเปิลมาบ่าจังมาดอชั้นน้ำจัดเชียงเลยสมัยลุงนั้นคือก้อนมีก้อนมันได้ปีนี้ให้ปูก้อนมีก้อนปีใบแตงขนมปูอ๋อบ่าใบแตงขนมปูจังก้อนเมนตื้อแต่โยคนี่ในจังสมัยลุงน้อยเมนสมัยลุงน้อยตีอันเป็นสมัยในสมัยลนนอตีอย่างนี้นะมานี่คือบองโอนตังอลูกชีพท่าเรื่องราวหรือว่าลูกสันสิสมุทรได้โยเนียงชื่นองกีรานี่เหมือนเมนขนมสมัยหรือว่าซาเทนาออกไม้ตีคือโยตังปีขนมจุ่มนอนสมัยสังกุมเรียนยงคือขนมชนะมาปอนบุญหกสับผมหรือไอหกสับผมก็เป็นกองปีเนี่ยใบเนี่ยแต่งไงเด็กใบจังเต้าปูปูกรุกไข่พอกอ๋อบ่าจังมีในทางกอดโยกคือจากใดคนนั้นคือนับเพื่อนี่ยังกีร้านกอดชีเนี่ยรบบ้ามหลวงแบงรบบ้ามเปรย์ตรอบไปหาทางรบบ้ามเปรย์ตรอบปะปั้นแต่ตอนน้องสมัยสังคมได้ยุ่งก่อนเป็นรอมเปรย์ได้ปั้นแต่เวทแต่ตัวเนี่ยรอมปีได้ขนาดประตูภูไอมาหนังบ่อสังเกตในขนมรบบ้ามเปรย์ชีในยุ่งเนี่ยนั่นคือรอมตั้งแต่กรุบเปรย์อย่างนั้นนะจังก็สควอชได้ซาแต่ลูกซิมซีสมุดจำนวนสังคมยุ่งกอดจีเป็ดหมูแยงพ้องไทยจีเนี่ยสลับปะก่อนเนี่ยเชียงในขนมอ่ะในวงเพลงเพลงตรอบจังมาสควอชจมวยนึงบ่าจมวยนึงสมัดนั่งไงจมวยสมัดจังบางก็สควอชแต่เนียงชื่นกีรานให้กับบ้านเนี่ยลงคณิตเนี่ยลงคณิตไตให้กับบ้านยกคณิตไปให้เนียงชื่นนักกีรามันเหม็นสะอาดบ่บ่บ่กัญญาประจำคาดกันดาลอ๋อจังที่เนาะบ่บ่กัญญาประจำคาดกันดาลไอเนี่ยขาดกระดาษนั่นคือสมมติแต่บ้านท่าเนี่ยต้องเชียบบ่อกันยะตอนมืออ่อนๆนะมันเมนกี่เรื่องนั่นมันเมนตั้งปีกับปูกับโปตั้งปีมิงตั้งปีจึงสักตั้งปีเอตั้งอ๋อชมสาสูตรนี้แต่สาช่างดังให้ผู้ชอบเป็นหนึ่งเรื่องบองโปรเบิร์ตสมรักได้เรื่องรางกับเรามันนั่นนะได้ใบยืนทลังทลายปอดเมียนไอ้บองโปรเบิร์ตสมรักก็บานเรื่องรางตามระยะสมใดมาได้ยิ่งจำระบอกว่าท่าบดายรบกวดชมทีมวัจระบินตำแหน่งตำน้องเฉมวยลูกซินซีสมุดตั้งปีดาวเมาแต่กลายมกนับปีดาวลูกซินซีสมุดมกเรียบกาเฉมวยเนียงชื่อมันกีร้าในชั้นจัดสมบูรณ์จังทั้งบ้านที่บดายรบกวดนั้นก็ขังลูกซินซีสมุดไอ้กับบ้านใบพลอยเทตุบดายกวดก็เพียกลุ่นแต่ได้ลายเธอไอ้กับบ้านใบที่ตั้งปีปีนู่นหดมกจังบ้านเด็กชมจังสูบเจ้านั่งท่าปีดาวจวบเนื้อขนมสมัยขมายกับหอมขนมตีดอกปรามนั้นลูกซิมซีสมุดได้บ้านเลือกล้างปีชูเนี่ยใส่ทีมบัญชาได้ลูกบอกพระบุตรสมัยเลือกล้างนั่นเลยได้เลือกได้เลือกสมใบแต่พระเยี่ยกันดาลสายริจบุญนั่นก็ได้เลือกได้ปันก่อนปรับยี่แต่มาบักปีมาได้กันแล้วเมียนแปะปอนนั่นหลังไตปันดานี่ยี่เอาจบรอบรุมเล็กก้อนรุมเล็กหายรุมเล็กเมียนตีคลาดรุมเลิกขึ้นประพนกวาดตั้งแต่สระตะเพนคือชื่นอังกีระหลายปีนู้ก็สมตุขยมก็อัดดังทาเรื่องอะไรไปจะบอลนี้ได้มาแตะมหาชนแต่งขนมปฏิเมียน
มาคางความโตมาคางเหมือนความโตขมวยบุตรสำหรับจมพัวตัวสนะขยมตัวสนะบักขยมไว้ยันขมวยบ้าบ้าตัวสนะบักขยมมาขมวยเบิ้ลสำหรับเชี่ยดำนักเชี่ยเหมือนว่าอัติเรศทำได้เมื่อเซนเซมุดกอกขยมอขยมสบายปีปรุบานปูนังมวยในซาลปูนในซาลอ่านในกรอบนังมวยพวกโกงกับพระพระสับพวกพวกอ้ายให้บาสันเชี่ยเบิ้ลสำหรับเปิดเชี่ยดำนักเชี่ยเหมือนว่าอัตเรศทำได้เมื่อเซนเซขยมสมความตรงมาร้อยเพริ่ยให้อสบายลงเถิดให้คำปรังขมวยคำปรังหัดปุดลดดำสำเร็งโอ้สำเร็งขมวยปูสระเต๋อหาปูจ้อปูสระเต๋อในในเมืองสำรัดนลายอันเช่นคือโรครูไอเนี่ยเนี่ยเนี่ยศิลปะก็จึงจ้าบางครั้งบางครั้งติดให้บอกใบเต๋อเจ้าท่าจงกล้าเต๋อเต๋อจีเหมือนเมืองดำหน้าเชื่อมหรือว่าอ่ะที่เรียกสำเร็จเมื่อสันติมันก็ปูน้อยแต่อ่อน้อยแต่สบายไปรู้สำเร็จขมวยไปรู้ตึกดอมว่าขมวยจะเรียงไปรู้เอาแต่เมียนได้ช่วยบังคับเอาแต่เนี่ยเมียนช่วยบังคับบังหันบังไทม์ว่าสำเร็จนั้นขยมขยมถนัดเมียนจะไปเรียงได้ขมวยจะเรียงคือขยมแต่ตัวเยาว์บางพวกขยมก็เจนเนี่ยนิพนธ์เนี่ยนิพนธ์ในขนมตู้สวัสดิ์สนามไปตั้งมากายทับคือขยมนิพนธ์วัดจะเรียงอ้อยขาดกระดานบางปีเลยบอกเจ็ดปีร้อยบาทยังมวยปรังมวยปรังไตบาดเจ็บก้นก็ปูในแต่อสบายบาดมันเหม็นก้นก็ปูในแต่อสบายจำพวกวัตเมียนบอกมวยรูปมวยมีแต่ดอมสำเร็จตัวนั่นแจ้งนะบ่าหนึ่งไงจังเตะโตในช่วงทีมบินจะแร้ได้บอกพระบทสำหรับบ้านเลือกล่างท่าทีแผ่นยีลูกซินซีสมุทรได้นั่นการลูกซินซีสมุทรได้บ้านเลือกล่างปีชูทีมบินจะแร้อัดได้ตีอัดได้ตีนั่นสมบัติเจริญยักมวยมวยมวยเป็นสำหรับจะกรมท่าเรื่องนั้นคือปูดังปูกัดดังเตะปูดังตรำม้าปูในเย่ตรำดังกันนะหมอปูดังตาถมทาขมวยเมียนมาได้ชุดทีมวิจารณ์นั้นคือปูกัดดังได้ตึมดังลีโซขมวยรีบรอบนั้นมันปูดังอย่างนั้นนะวันแต่ตามการพัฒนาในขนมตีคงแข็งชมวยปกปักขมวยถ้าอายถ้าหายปกก็หายหลบปลาปักขมวยคือกวาดปลาให้รีบรอบแต่ปันดังเตะแต่ปันดังเตะนักมวยก่อนเลือกล้างแต่ปีนี้ยังชื่นกีร่านังแพร่ยดามตีนังแพร่ยดามตีป่ะจากนั้นชุมทีมไปจะรักก็ได้บ้างเลือกล้างตีปัจจุบันยังจะพิบล้อพิบล้อหรือว่าเนี่ยใครชื่นอังกีร่าขณะก็ทางอดดำแพร่ยไงหน้าก่อนยีเปียอดดำแพร่ยก็กวีกับอาสระตะเพลงไอ้ก็ทางเป้าในบัดสันจีอังกาเอาแต่ชูปปุ่นขยมวิ่งขยมเหมือนดังตื้อเอาปปุ่นระเบียบไหมที่น้อยก็ได้นึกอะไรอย่างเงี้ยนะนักสากลสลังเลียงชื่อนักสากลเลียงชื่อนังเกราไอ้ผู้ท่าชื่อนังเกรานั่นเหมือนได้ใบปีกอดหรือก็กอดใบปีเลียงเมียนยะปีระเบียบนั่นเลยคืออ่อนไอ้นี่ใบเคยอยู่มองใบอยู่จะเธอก่อนใบเมียนไงรอดเมียนไงจูไอ้ภาษาก่อนเมียนโกนโตโตที่กอดกรรมแต่นึกปปุ่นที่กอดนึกโกนนึกโกนเจ็บแท้อาโกนการกระห้องแบบนี้เลยมันตอนมันใบมันตอนบานกอดมันตอนบานใบตะกองโกนนั่งพ่องปีแรกกี่จับกอดนั่งคือกอดบานแต่เอาตั้งโกนตั้งตั้งปปุ่นบ้าแต่โกนปีติดมาเอากอดไปกลอยอย่างเช่นนั้นนะบ้าอย่างเช่นให้วางโฟนสลับเรื่องนี้เยี่ยมส้มจุ่มเรียบจูนนะได้ซาเมียนสันดงโปจิจราอ้นกระลองเตยตามอะไรเทลโฟนคอลเมาเขียนบากแจ้งในขนมปฏิกิริยาในกราปฏิเอาเสียเฉยเรื่องรายประวัติประวัติศาสตร์ประลองลูกไอเลยนึกย่อมจำนายเปลี่ยนปีคายเชียงเสียเรื่องประลองลูกได้เมียนจำนองจึงท้าจุ่มลูกย่อมนึ่งลูกซึ่งสิสมุตในมันตีกุกดับรามรายการเสียนี้คือตรายบานขบวยเซนดาก็ช่วยมาได้มาจึงรีบเรียงเปี๊ยไปสำคัญบางพัดคือลูกรู้แต่ศาสตราจารย์บรรดชนแต่หุบานแต่ช่วยปีนัดช่วยแก้สำรวจคลีระบะนำไปเอาตื้อรุ่นเราลูกนี้คือเมียนเราเขาเตือนเรามาร้อยแปดสิบตุ่มปัวจังสำเร็จจูนท่าหนึ่งปัจจุบันนี้กุมพวงแต่บักปุ่มไอ้บะปุ่มจำนวนใบปอนขบาลไอ้บะปุ่มหายมันใจดั่งปิธีสมโพธิเพิ่งนี่จีบเลิกกาปลายปีสมโพธิเพิ่งนี่จีบเลิกกาในบางสัปดาห์ส่งวางพระโอนแต่งขนมในกลายเป็นตี
ดลูกบานบักสมจึงเชียงมาแดดมวยมาแดดมาขบาตุกเยี่ยประวัติศาสตร์ตุกอากงใจยังมือตานักนักบ่อปริไซนุเบียยางนาเรื่องได้ขนมปลาลงดิบาลูกเนี่ยอ่านยังบาดเจ็บเจ้าท่าแต่ในลูกเนี่ยแผลได้เหมือนดังครูนรู้วิ่งกับทับเรื่องการปราบปรามเรื่องการจับมันอยู่ใต้ถังรับชายชายเบียลื้อหุบปีกมันเจียงสายเพียรยนต์หรือผมบนจอนเจียงเวียนปีเทตติดนี่คือเจียการเลือกล้างสมัยบองพ่อองค์ช่วยความโตในขณะใดนี่คนระบบยังบาดพองจังเตรียมอ่านออกนี่นะบองพ่อองค์ลูกจะสตาร์ทพิเศษคือเนี่ยโจจัดตามดานประวัติศิลปะก่อดนตรีก่อชื่อจ้าหายหนึ่งโจจัดในสมเลงมีบองลูกซิมซีสมุดคือลูกกายจังหน้าบานสะเซดตัวใดระบบก่อจะใส่ใดบ้างบาดช่องโยมกวัยคอมพิวเตอร์บาดไอเตรียมหนึ่งบอกอมสายหายจังจำเตรียมยิบหายอ่านออกนี่นะบาดหายจำจะเรียบจูนใจเตี้ยในขนมสเปรย์เรื่องนังมุ้ยคือสเปรย์เรื่องนังมุ้ยคือยึดจำบานตายวัดจะเรียบมุ้ยถ้ากุกจีบิดบ่ากุกจีบิดจะใส่ห้าบ่าลุ่มน้อมตามวัดกำไฮเฉยเตียนบ่าบ่าอันนั้นคือในปีนั้นคือลูกสันสิบุตรจำกระทาจำเรียงนั้นคือไตรลูกสันสิบุตรจีเรียงเพราะกวาดไตรทาไตรเคลียนคลังนะนำจากไตรเอ้ยนะเวียนสังคมไรมีไตรวิสนาไอ้จังไตหกหาเกวีวัดตัวแทะไอ้กรอมอาราไอ้จังไตนะอันนั้นคือกระตุกโกลใจมาเวปีมาไงปีเวียไอ้จังไตคืออันนั้นคือเบนในขนมนั้นคือในขนมวัดเรียนเรื่องกุ๊กชีวิตมาอะไรยังเวิร์ลมาตามด้านสายชีวิตลูกซิมซีสมุดไอ้ได้ชอบหนึ่งเรื่องไรเดี๋ยวบอกลูกเบิร์ดสำหรับชีวิตต่อทิศบางไม่เหรอลูกปูการจุดนับบ้านเลือกรางให้แทะการดับบ้านจูบนี่ชอบมันตีคุ้มแข็งจมูกนี่จมูกลูกซินซีสมุดลูกซินซีสมุดรำลึกแต่เรื่องจมูกเนียงชื่อนักกีฬาที่ได้จีเพื่อที่กอดสลังจิงกีแต่กอดบาร์โยกนี่จะไปปนตั้งแต่ปีชั่งน้ำหกผมว่าหงเปิ้ลมาปูบ้านั่นไงไอ้ดาวสมัยขมายก็หอมชั่งน้ำมาปอนผมว่าจะสปรังกอดเมียนกงใบเนี่ยบ้าเมียนกงใบอินจังกอดรำลึกชั่งจิงกีอนุสาวรีอันละแฮมวิบอันเพล็กบ้านก็คือจมูกเนียงชื่อนักกีฬาลูกชั่งน้ำเหมือนเทนจำได้แพทย์ยาดานบอกว่าก็ผมเลิกท้ายคลายแต่ผมนั่งคลายแต่ไหนแต่ก็ทางมาที่การจมูกขี้เนื้อไอ้ตึงแตงไอ้กระบังรู้เนื้อเป็นจมูกขี้เราหดเมาบ้าแต่ไว้แต่ก็ช่องช้ำชราให้ยายชราปรับหลวงปู่กายนักคือเนียงชื่อหนังกีราให้เดลัยชื่อเนียงทีมวิจาราได้บองพระเบิดสมรักก็บานเลือดล้างทาชีมาได้บอกก็ให้ได้มีตำแหน่งถึงโน่งคือจมูกลูกซินซีสมุดให้บางการบานกอดมานั่นคือลูกซินซีสมุดได้มาเหลือหลังทีมันได้บานเลยที่คือพวกยมก็ได้ดังนี้ตึมลีโซน่าขมวยเบิร์ดสมราชาขมวยมีนมาได้ขมวยเนี่ยทีมบิจารทีมบิจารานั่นนะตรงโต้นั่นมันปูจังยัยไอ้ที่คือท่าคือปูมันได้บานลืมแมนคือประกอบที่มันบานได้ลืมแมนอย่างนั้นสมขมวยอัดเจริญนะกุมขังหนังปูก็มาทาปูไปให้จิตดังไงปูลูกปลาจบในหนังตายแต่ก่อนยัยทาอาเตปูดังตรมานปูในยัยตรมนังหนักมวยอันนั้นมวยลือหายมวยบานมือคลิปวิดีโอนี้มวยสับจอนะเอาไว้กระดอยเอาไว้กระดอยคือปูจำนานนี่อายุหกสับผมใบหายขมิ้นไอเตอร์ในยัยโพกับไว้กับเวียนจัดรีดูจังสาวตีนักมวยบ้านไอ้เจ้าต้นหนึ่งเรื่องพองได้ในปีใดบองพระเบิดสมรัยเลือกลายให้นอนเอาเมียมหาชนจับอารมณ์ตุกาตามดานออกนี่นั่งหลวงปู่ก็ทรมานถมเนี่ยถมโนจอยตุลทรัพย์สู่ตืออมไตรขายถ่องยอดได้เจี๊ยบเพียรยัดดังระบบลูกซินซีสมรพองได้บ้านอันนั้นปีใดหลวงปู่สู้กอดออกปีเรื่องรายได้ลูกเบิดสมรัยเลือกลายแทะกอดจิตโกลูกซินซีสมรเหมือนเนี่ยจีมวยนั่งเนี่ยใส่ทีมไปจระตาแค่ได้ยินลูกซินซีสมุดก่อนมีภาษาตอบมาเป็นทำให้ทางก่อนชื่อหรือชื่อไอ้ก่อนมีภาษาอย่างไม่ติดเป็นเรื่องได้ตุ๊เป็นน้องคือยังบานมือในองค์การบิทีมวยคือการบิทีจุ่มเรียนครูศาสตร์ไหมไอ้เป็นน้องคือข้างมวยเมื่อสมัยบานประกาศท่าครูโลกครูมวยคือเจี๊ยดน็อตเชื่อมระหว่างอาเทริชันเดียอันนั้นหายตรองนั้นหายกลายมารวมโลกบานปีไงคือปูบานจัดตู้สับตัวเนี่ยใครได้จีเพียดาวมรบบองสันสีสมุดเนาะเนี่ยใครก็ทลายก็ทากยมจะหายอายุแปดสับเตียงหายเมียนปีครักยมบุ๋งวิ่งได้คลาติสจีแบบเพียควักคาชานะทำไงนี่คือรู้ได้ทากโกนลุบายอย่างนั้นนะ
หายเรื่องปัญหานั้นขยมเหมือนบ้านโยชัดตุกดาตียมบ้านโยชัดตุกดาตีจังกีทาโกนก็ทาเตื้อเหมือนทาโกนก็ทาเตื้อขยมเบี้ยกึศแต่ปีเรื่องทออาแต่มาบกนั่งตามทำไปแต่ก่อนยีจังนักมวยบ่าก่อนยีจังไอ้เรื่องจีเหมือนเป็นไอ้ยีเรื่องนั้นไอ้เรื่องจีเหมือนเป็นไอ้เดี๋ยวเรื่องนั้นไอ้ปัญหาทาก่อนนักจมน้อยมวยได้ปูดียีทาเลยเจตื้อเนี่ยลูกยีแล้วนั่งบ่สันเจียแหลกนักนั่งบ่สันเจียกีมีนมาส่งเธอเดียนไอ้วิ่งตาลูกยีทำให้กว่าท่าอัดตีอัดบาดตีปีพุกโกนบ่บ่โกนเป็นนักแต่โกนมันจำไปแต่เธอเดียนไอ้ตีบ่โกนนักแต่โกนบ้าบ่เหม็นโกนก็นึกเหม็นโกนเต้ก็ท่าบ่กีประกาศท่าโกนก็โกนเต้ไอ้แต่เรื่องไอ้ตีก็อัดหลวนปูกอดกันสลับผมใบหอยการทำผมไปหายกรมเถื่อบาปกอดตุกอ้อยกอดสลับโดยสงบจิตพอเนี่ยอันนั้นกอดได้นะพวกมาขยมทรอบจุกกอดกอดยีรีบรอบปีการุ่นเลยตุกใบเจี๊ยจับปีปีเมียนครูซามาพิบรุ่นเลยคือเหมือนเมียนเมียนสิ่งใดทักประมาณนี้แต่ก่อนทำมาสิ่งใดทักเหมือนเมียนเมียนสิ่งใดทักได้ประการนักคือขยมวัดตั้งดีปันสำคัญเหมือนเรื่องได้สิ่งใดทักผมพอดคือการสงบจิตกาสบายจัดไอ้แต่ละจัดมันสบายอัดสงบเลยไต่น้าก็ได้มันสงบไต่น้าก็มันสงบได้อันนั้นจังจังปีใดหลวงปู่ช่วยเตะตวงตือองค์ไส้ข้าวถ่องยันเนยสังไตรกลายปีใดบองประเบิดสำหรับก่อนเลือกล้างทายก่อนจิตโกนลูกสินสีสมุนนั้นองค์ไส้ก็ทาจังประกาศทำไม่ทาเตยทำไม่ทาเตยทาจิตโกนก็ทาเตยก่อนอื่นก่อนจำนานในให้ก่อนกระดับยิงทออาไฟโรคพลื้สกปรกตีไอ้ไว้ไว้คือกลมโยเรื่องรางมาเอากอดดังเลยซอกปีกอวกกอดคือท่าทรงเอากอดเตยแต่ตามถึงรู้แต่ตามมาได้นี่ปกติแต่ตามกาลติสะปกติอย่างนี้นะตาจับกูกาสนาทรงเธอแต่ดีอะไรคือกอดท่าอ่ะเธอตีท่าบ้านเพื่อเธอไอ้เธอเธอไอ้แต่เราท่าบ้านสันจิตพื้นตัวบ้านลาตะพอลบ้านลอยตัวผมเอาเงินมหาชนสังสายจำนวนนั้งเบี้ยบากได้ไม่ยังเธอเดียนไอ้สู้ท่านไหนนะจังทำการปิดรั้วดีอันเอ็นนี้บัดตามขยมบาดดังมันอาจพื้นในทรมายบาดตีได้ไรพื้นในไอ้บอร์ตีนี่จะการจำนายทำการอาจหนึ่งโจมมือดลาอย่างนี้นะอาจหนึ่งมือดลาอะไรหนึ่งขยมสนองโพธาเจ้าตื้อบองโพนเลยชุบกระเอื้องดีอันเอตื้อและขณะสำบัดบางมินไอ้ไอ้หายต่างก็หายโดยเบอร์สำราญจังคุยเบอร์สำราญจังโดยปูบานที่พร้อมนักขังตามจังคะแนนกองกึศไอ้ชราอกึศถ่าหรือรัวศิลปะตอนน้าได้เกี่ยมเบียนติดสอลอ้อปังฮัดบักเบิร์นสำเร็งกาดอต่างหามคะแนนกาพัดโดสำเร็งระวังยืนนี่เอาบ้านล้อเอาเบียนติดดอมรัวเวลาใบไอ้การละใบว่าเยอะเหมือนเมนแต่กระเอิดกระทงกลายเป็นละใบให้เหมือนเมนกระเอิดกระทงก็จะเนี่ยถ้าละปากกอได้ละใบคือยังเอาหนุ่มตัวนรกตาละใบแต่ติดยังจังแบบสังเกตมีนครูพลีหรือดนตรีกอนาจุยบังหัดกอบไปท้ายมั้ยบ้าบ้าสำเร็จบังเบิดสำหรับก็การตายการตายเมนตึกดอมเมนตึกดอมมันนะบ้าพุทธาบ้าตามแต่คำสาวชิวลูกซินซีสมุดการตะกอดโจปโลครองดนตรีดมงก็เหมือนตัวสำเร็จมันสำเร็จไปรู้อาจารย์ตีก็บรรทัดกลายมุกโดยสารแต่กอดขัดคอมหัดปุ่นมาหัดปุ่นบ่าสมรุ่ยสมเลงโดยชี้กับบัดจังนะบ่ากอดคอมสมเลียงตึ้งสมเลงกอดจับดาวบ่าให้ละใบจังเถิดกายทาเซ่เซ่ก็จับดาวแกะตัวจูนกอดโดยชี้บ่าบ่าให้ขยมจังจมเรียบจูนเจ๊นะมุ้ยกอดหนึ่งยี่คือปลุกฮะกอดงุ้มยี่ปลุกกอดยี่เลี้ยขนาดตั้งตั้งให้ต้นพลนต้นพลนบรรทัดเราแต่เคยนักน้องมันตีกุ๊กเล่งไงในละสักก็ชิวอ๋อเนี่ยได้ทรอบเคยลุกสันสิบมดมือมาเพลิดเกือบสควอเลยมือสควอแต่ดอมมือมันสควอเลยส่งไปแต่ปูได้ทรอบเชิงโจลหายทรอบจูบกอดยันยอดดักกุ้งกุยตะบงมือก็อัดกอดกอดเจ็ดแต่มือยื่นให้เลยมือยื่นผุยผัวกอดตุ๊กใบเจี๊ยสับพิบขลุ่นปราบบอลลูกนั่งตรุ่มอย่างนักได้กอดในมือยื่นสควอบ้าตอนเช้าก่อนลุกได้มาแก่เอาบ้าไอ้ยังเงียบมือตั้งใจมือตั้งกอดบานกอดปราบเรื่องรายตั้งยืนปูลูกได้จับกอดตรัสมันเองเรื่องนั่งหายเด็กปูด้วยตา
รอกาสัมผัสปูมันจังเอาบางคนยังสู้ยังจราอันตีสู้จราอันตีจนการเรื่องคลาดเด็กยมเย่ตะกุอัดอาจังเวพอกจังปีขนมจัดบอกยมบ้านจังจะโตเต็มดังการเรื่องราวระบบปูการจุดนับตามวิทยาการสะสมระบบจังบาดเซนราขนมออกการนี่ลูกนักบ้านชีพบ้านลมอัดชิมหัวเมามาหายนี่คือยังเคยทาประวัติแต่โตนลูกซินซีสมุดยึดกับบ้านดังช้างไอ้ปีเซ่เอาไว้ได้ยึดกับพงศ์ได้จังดังปีประวัติบองพระเบิร์ดสมรักแต่บ้านเหลือทาบองพระคือจีโกนได้แต่บ้านลูกซินซีสมุดพองได้จีโกนได้ใส่ทีมวิจาระจมุ่ยนั่งลูกซินซีสมุดอะไรดิตัวใบผู้การฉบับเดือดล่างระยะปีชิมหัวเมากระลอมนี่กระดอยก็มันตอนอากาศบ้านได้ใส่ยังไรตีทาหรือดิวิมินเพียบปิดหรือก็มันปิดฉบับล้ออย่างนั้นอย่างนั้นคือตอนปิดฉบับล้อทีปุถาการได้ลูกซินซีสมุดเลือกล้างปรับปูขนมเหมือนตีคุ้มแข็งก็ระบายเลือกล้างผิดชั่วแต่ใส่ทีมจะได้ทีบาทจังจะปูลูกปูตัวก็มันเห็นปัจจัยท้าโอ้เรื่องนี้มันพอได้นั่นไงไอ้จะปูเฉียบมากคือในแต่บรรทออกาสลายชีบรรทออทิศมาดอกปีนี้ก็ชมครูนั้นคือในแต่สัตว์ในกระดาษมันตอนอ่างท้าบองเพราะเบอร์สมัยเลือกล้างนั่นแต่เหมือนปฏิไอ้ก็มันตอนกับนัดท้าเนี่ยใส่คาถึงยอดเลือกล้างท้าก็มันฟื้นเตะดีอย่างไอ้นั้นโดยสารก็คลายการเปิดหรืออย่างนั้นทีจังยื่นถ่ายการสไปโรสะใส่ดังประธานทิศเตียงเนี่ยชื่อแต่เนี่ยมันชื่อบางใบยมทางไทยปอนเรียนนั่งไงบ้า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 งจังส้มจุ่มเรียบกลายนี่มุ้ยคือส้มชัดลุงเนี่ยสัตว์ตัวใบทางไงคราวยื่นจูบสะใส่นาเซนที่กระดอยดักกีบานอ่างทางหรือเปิดหรือก็เหมือนเปิดก็ส้มอิตากลมจีกลมคังกลมริกุลกลมปราปิอัสรู้นะบ้างบ้างบ้างแต่เลือกเพียงที่นามุ้ยพวกกระล้อมกยังคืนเนื้อเปิดอาซาดปอดมีนสะเซมปีอมไซคายถ่ายยศได้กอดปัดอาซาดมันเพื่อดีไอ้นั่งคืนเนี่ยคลาดกอดบานเจ้าประกันบานปราปีสันใดมันซ้อมรุ่มหรืออมไซคายถ่ายยศท้าชัดจังเอียดจังอะไรยังเต้ใช่การมันการซ้อมมันตรำตรังยังเต้จังจุงก้ากอดด้วยปูเรือล่างจังกอดจะให้กอดจังนั่งลือนั่งตีที่บ้าบ้ากอดจังสงบสงบมาอย่างนี้นะจัดกอดบ้าบ้ากับจัดยศขนมจีบจงกรายบกวัดนี่นะกวัดจังสงบจัดให้จมพัวเรื่องขมวยเบอร์สมรักนี่ปัจจุบันนี้ยืนกับปุ่งแต่เมนเกี่ยหายทับปีพนายปีปักฉันคือเชี่ยอยู่ว่ารัวขยมสมนงโปแต่งซองคางคือส่งออยสงบจัดท่านตุใบเจี๊ยขมวยเบอร์สมรักอย่างนาอย่างนู้รองจำกาสลายเชี่ยโดยเจี๊ยขมวยเซนดาราหรือมวยแต่คางดำนาขมายหรือว่าวิริยะวารณีได้กับปุ้งตายหมอบเบยึดทรายคริ้วโรคพอตามจิตเช้าติดโยมมาบังคายดอลบอกโอนนึกน้องมาได้จากกลุ่มเฟซบุ๊กอ๋อไอตุ๊กใบเจริญเรื่องนึงปิดหรือมันปิดก็กลุ่มเอาเมียนไปหาคาจีเป็นเจ้าคณีลอยปลายปีอัศรูควักกรำสลัดทอยจังนั้นนะคือส่งเอาคือเอายืนปุ้งยืนจิตขมายโดยคณีไอ้ยังกึดปีไปเลยนี่ตะมุ้งคือยังตะเกี้ยไงวะชาวพองยังกึดปียังปัญหาปฏิกิริยาพองนั่งเกี้ยสำนักโพระบอกขยมบัจจการเป็นนะโดยเฉพาะปูกายชนะบ้านเรือรางจักรแทะเรื่องรายเดาบองพระเบิดสำหรับนี่ยื่นเหมือนตอนมีลาดพอลสำหรับจงกล่าวที่ท้าปิดหรือก็เหมือนปิดอะไรบาดบาดบาดเตียงชาวบ้านก็โดยเฉพาะคางกรมปอนปอนเซมเซมโดยเฉพาะกรมหนองนาขมากรมประสวยายนั่งกอดกับปงสลายชีโดยขี้นำไปบังหันหรือนั่งเอาไอ้บองโอมันดังท้าปัดหรือก็มันปัดกับขี้บาดบาดบาดอันจังคือยื้อสมสมนุโปโดยอยู่ปูกายจากนับบานหรือลายจังท่าทนายคล้ายเนื้อฟีดอบานสลายชีคืนตัวใบเจี๊ยปัดกระด้อยเหมือนปัดกระด้อยให้ตัวเปียกไว้แต่ลูกเนี่ยกับปงแต่พัดดาวหรือก็กับปงแต่อาขังจัดดอกบาบาเตียงแต่ชื่อแต่ไม่ชื่อบ้างบาบาสมสมยื้อแต่ซาพีบสงบสงัดต่างอ๊อกนี่บาบาปุถายื้อสัตว์ทายขมายโดยขณีบ่าบ่าให้เอาไว้ในยื้อช่องดังคือกาปิดบ่าอันจังเนื้อปีแต่กาปิดบานบางแห่งอันจังเตียงเนี่ยเชื่อเตียงเนี่ยมันเชื่อสอกลมกลมคังกลมคังกลมจีไปเจ้าขณีจังได้นะกลมปราปีอาสรุปบ่าถึงแก่ลาดพอลใจมอสเตจีลูกเบิร์ดสมัยจีโกลูกซินชีสมุกแม่แม่แม่มันเชื่อมาจีจีบ่าจีตะคางเนี่ยเนี่ยเนี่ยเชื่อนะบ่าบ่าแต่ดอกปีสายชีเรตเคยท้าอ้อบองโปรเบิร์ดสมัยมันเป็นจีโกลูกซินชีสมุกตีบ้านแต่จะพิมพ์ทีมคางทิพย์ชีก่อนบ้าจังยังจังคือรูปพิบัติบางทีไอ้โดยเรื่องไรก็ล้อมมันจังส่งไปแต่เรื่องนั้นเหมือนตอนบ้านเลี้ยแต่ดังจึงจีกาเปิดในลายพร้อมมีนบอกโอนคลาก็บ้านขัง
พื่อนยืมลูกซิมซีสมุดบ้าบ้าได้อมไซมันโปรมาเธอแต่ดีเอบ้าบ้าไอจอดประกันทางอมไซจัดจังเอียดอ๋อพายที่อมไซคลายกาไปได้บ้าบ้าบ้านเชียร์มันโปรมาโกนไซกอดได้จะโกนบองเนี่ยบ้ามาเธอแต่ดีเอจะมุดบองเพราะเบอร์สมบ้าบ้าอินจังยืมกรมปราบปิดสมัยน่าจะถูกปะป้าร้องกอดบ้าบ้าบ้าแล้วอมไซถ้าครั้งเราไปเจอเฮียไปจ้ากอดจังรู้ในเพียบสมักสมิมอินจังกอดในจังเอาไอ้มีหน้าไม่มาหลงคานชีวิตกอดได้กระพุ้งสมัครสมัครในปีจงคราวจังกระพุ้งสวัสดิ์สงบสงัดจมูกหนึ่งแปดทอนบ้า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 อินจังเข้มสนาแต่พนังที่โดยหลวงปู่กายจนับหลังจังลาดพอในไงคราวบัจจิกาเปิดอะไรเหมือนเปิดกระดอยก็สนาจัดลูกเนี่ยแต่พนังที่บาดกุมจีเพียกีนามวยซะตัวใบจีจีเปิดหรือก็เหมือนเปิดกุมจีค้างเนี่ยชื้อให้กุมจีเนี่ยมันชื้อยืงแต่ตัวโยกาปิดออกนี่บ้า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 ไอ้ชาวบ้านอันนี้คือช่องสบายเราแต่กาปิดตีอัดลมเอียงแต่คางนาตีบาสันิจุเพียกีนากอดเชื้อช่องก่อสัมเพียเพียกีนามันเชื้อก่อช่องสัมเพียโดยที่นี่ดำใบโยกพอหรือมีน้ำมาพลังไทยดำใบยืงสมยุกยืงสันแทนหายเชียนแต่โรคแก่บางบางแห่งกาปิดแกะโต้งหรือเรื่องแต่มาดองไอ้ช่องก็โดยหลับปุ๊ได้ช่องจังเอาแต่เรื่องนั้นเหมือนใครจะกาปิดได้บ้าบ้าว่าถ้ากลัวซาลูกซิมซีสมุทรสลับออกคนเปล่าเขาบ้าบ้าบางสันจะบองเพราะบนสมรักปิดจิตกูลูกซิมซีสมุทรแม้นยืงกูแต่น้องคิดชุ่มเชรียงชุ่มเชรียงแล้วช่วยจุ่มเงินก้อนตาโตอย่างนั้นกูท่าเตียงยืงเนี่ยความโตรเตียงเตียงบองเพราะบนสมรักก็สไตล์ชีพแบบชีพประหลาดขึ้นมาบ้าบ้าจังสนองโก้แต่พนังตีไอปราบีสมัยตาดำมันซ้อมรุ่มดักนี่ถึงมันจะโมกมาจำโปเรื่องหรือลางเจตนาโปรปัจจุบันนี้คือเคยมีการช่วยอบทอมอย่างกระกรึกกระกริงดอลขมวยเบิดสำรักพยมสบายจัดสบายเมนเทนดอยเคยมนุษย์สะทอเจียกมายดึกนี้พอดอลลุยพอดอลกะรูปแบบอย่างเราเขาตอนมีลูกออกงาพอดอลแต่งเตะเจียตีจมโรคเจียจากในซอกดอลขมวยเบิดสำรักปัญไตเต็มนั่งขยมก็ส่งถนนโพธาส่งอ้อยซับรถจนเมตตาช่วยเงี้ยมือกับปนลูกเส้นที่สมุดนั่งโกนใส่ปลัวสับไงนี่ชีวิตกอดขนมเวปายสปลายฉน้ำนี่คือทากอดตายตายรุมงอบจัดลอยจัดคือทางอบจะตีมพัดเฮ้ยการรวมในประกอบจะมือนั่งโกนใส่มีจูการบะจราแต่งที่เพียบแต่งไว้ไว้ตั้งอ๋อปัจจัยสำคัญนี้คือบานก้นบ่มนักระบบไอ้ดำสนจันทร์ที่จะรับตำแหน่งไตรนั่งเจริญรับตำแหน่งไตรกระทรวงสาธารณกาไตแต่ลูกยึดจัดตุกนักตอนในทางกายึดจัดตุกนักช่วยเลือกกำลังระบบปกปนตายระบบปกปนลูกสนสิบหมดแต่งกาชื่อเจี๊ยบแต่งจำในจำนกกรุ๊ปใครตั้งอ๋อยมก็ส่งออกคนดาวไอ้ดำได้ไอ้ดำตายแต่ยุติจตุกนะน้อยซาไอ้ดำเมนกาเมนแหลกนะหลังในวัดจำเรียงหรือบ่ลูกสันติบุตรเฮ้ยแต่เต็มนั้นคือเปิดเมนแต่ลูกสันติบุตรบาลีจะลูกนิตรอยูกาหลงเฮ้ยลูกไอ้ดำในเงียบมาช่วยเหยียดเยี่ยหรือบ่ลูกสันติบุตรในชีวิตในกาอบทำสับแบบยางยมก็ส่งจูมโปนดาวไอ้ดำชนจันทร์ที่รถอันตรายนั่งรถนั่งจีรถอันตรายกระทรวงสาธารณการทรงอ่อนลูกมีสกปรกมั่วมุ่นในขนมกรุงสุโขทัยหรือว่าลูกนั่นคือเกิดการเงินคือสกปรกคือละอ้อสมองคือใจกระไรนะสกปรกกายสบายจะเจริญเราเขาทองบาทสมอคุณบ้านมาแต่บ้านหลวงปู่กลัวการศึกษาอีกกลัวรีดีนะบ้านโดยหลวงปู่บ้านเลือกลางจังถ้ายืนออกนี้สกายจีเนี่ยสลายสมเลงลูกซินซีสมุทรโจจัดสตาร์ไฟความโตรในเกตของนายสนาใดกับบกอดจังหวัดสันติยืนโจจัดสำเร็จกอดให้ไอ้ตามวิทยาการช่วยบองพระมรสมัยนั่นคือคู่อริยที่บ้าถ้าหวัดสันติยืนบ้านช่วยดักโกนดักโกนกอดดอนบกปนกอดบ้าได้สันไตรเนาะสันไตรไทยพุ่งแต่รู้ในจุกการของบ้าพองนั้นคือขั้นตาภาษาขั้นตาละอภาษาบ้าเพราะถ้าดักใส่คาถึงยศคือจีเพื่อนยศดำให้โกนบกอดจีโกนใส่บ้องคือที่กูใส่ได้ยืนดังแต่ออกนี่ทายจะกูเปิดปกติระบาดลุงซีสมุนจังบัดซันอยู่ยังอาช่วยบานแต่ออกนี่แต่งบองเพราะเบิร์ดสมรัยพองแต่งกูปนบ่าแต่งกูประกาศไอ้นี่คือละอ่อนนะละอ่อนเหมือนเต้นบ่าละอ่อนเหมือนเต้นไอ้บัดซันที่ยืนทายอะไรช่วยบองเพราะเบิร์ดสมรัยให้บานจีตุกเจ้าแข่งครูสาควัดจุนการมหาจุนเขาหลายถังบองเพราะเบิร์ดสมรัยตัวมีลาดพอทายจะกูเปิดพองรอพี่โจช่วยป่าตึกป่าได้บ่า
ไอ้เจ้าโกดังการปะปุนกวาดในรูในอาสังไตรนั่นมันก็มองที่ช่วยชูกะมหาชนเรื่องจังบ้าก็ร้องเต้คือยมชูกะเรื่องจังแมนยมเต้ก็ไหลคล้ายกอดซัวยมท้าโอ้อะไรบองพร้อมเบอร์สมรักนั่นไงยังไม่จะหายคืนที่ช่วยกวาดช้านั่นเนี่ยไอ้เจ้าไม่ก็มองที่ช่วยโกดังการปะปุนกวาดในสังไตรพ้องบางทีช่วยแต่ขางบองพร้อมเบอร์สมรักได้ทอมานหลัดพอลทาประเดิมประท้องไอ้ยมก็ทางอันนี้จีตึกจังมหาชนบ้าហើយមួយទៀតសូមភ្ជាប់ទៅនឹងសម្ដីរបស់មួយសេនតារាថាបើសិនជាបងប្អូនចង់ដឹងអំពីព្រឹត្តិការណ៍នេះឡើងវិញអាចតាក់ទងមកខ្ញុំបាទទៅតាមលេខទូរស័ព្ទឲ្យចាំឲ្យមួយខាងតារាបាទបាទលោកដាក់លេខទូរស័ព្ទរបស់ខ្ញុំមកខ្ញុំនឹងទទួលស្វាគមន៍បងប្អូនទាំងអស់សូមអរគុណណាបាទនឹងឲ្យអរគុណបងប្អូនទូរទស្សន៍សេរីជននិងអ្នកតាមដានទាំងអស់គ្នាផងដែរអើឃើញថាតាំងពីមានការប្រកាសរបស់បងប្រុសមើលសម្រាប់មកគឺម្នាក់មានការអូតាមដានយ៉ាងយកចិត្តទុកដាក់ភ្លុកទឹកភ្លុកដីអ្នកខ្លះដាច់បាយដាច់ទឹកអូច្រើនមែនទែនបាទហើយខ្ញុំម្នាក់ក៏រងចាំតែឆ្លើយតាមរយៈឆាតផងតាម Telegram ផងតាមទូរស័ព្ទផងគេឆាតមកសួរថារឿងនឹងមិនហើយពិតអីពិតបាទហើយខ្ញុំក៏បានរៀបរាប់ទៅតាមនឹងទៅថារឿងនេះខ្ញុំកំពុងតែស្រាវជ្រាវបាទមិនទាន់បានដឹងលទ្ធផលជាក់ស្ដែងពិតឬក៏មិនពិតយ៉ាងណានោះទីគឺខ្ញុំនៅក្នុងការស្រាវជ្រាវនៅឡើយអីអ្នកខ្លះក៏បានលើកឡើងដូចខ្ញុំលើកឡើងនៅក្បាលកម្មវិធីអញ្ចឹងថាហេតុអីក៏បងសេងតារាឬក៏ក្មួយសេងតារានឹងចេញវីដេអូនឹងបានតិចម៉េះចេញយឺតជាងគេម្ល៉េះគ្រូក៏ចេញព្រួងព្រៀបអូច្រើនភ្លុកទឹកភ្លុកដីទៅហើយអីបងតារាឬក៏បងតារាយូរឃើញមួយបានសារខ្ញុំធ្វើឲ្យបានច្បាស់លាស់ឲ្យបានល្អិតល្អន់មិនមែនធ្វើយកតែ view ដូចខាងប្រៃសារព័ត៌មានអនឡាញគាត់ចេះតែយកទៅផ្សាយទេណាអញ្ចឹងគឺខ្ញុំធ្វើគឺខ្ញុំត្រូវស្រាវជ្រាវទៅជួបអ្នកនេះទៅជួបអ្នកនោះដូចជាខ្ញុំមកជួបលពូកាយចំណាប់អញ្ចឹងដោយសារលពូបានជួបលោកស៊ីនស៊ីសមុទ្របានស្គាល់បានជាប់ក្នុងមន្ទីរឃុំឃាំងជាមួយគ្នាក្នុងឆ្នាំ1975ហ្នឹងអញ្ចឹងគឺខ្ញុំទៅរកអ្នកដែលបានជួបលោកស៊ីនស៊ីសមុទ្រអ្នកដែលបានដឹងរឿងមួយផ្នែកដើម្បីយកមកវិភាគយកមកផ្សំគ្នាដើម្បីឲ្យបានដឹងរឿងរ៉ាវទាំងនោះណាបាទគឺខ្ញុំដើរស្រាវជ្រាវអញ្ចឹងដោយសារតែរវល់ការស្រាវជ្រាវនឹងហើយបានជាខ្ញុំអត់សូវមានពេលមកធ្វើវីដេអូបង្ហាញជូនលោកអ្នកស្ដាប់បាទតែវីដេអូដែលខ្ញុំចេញមួយគឺខ្ញុំមានអំណះអំណាងខ្ញុំបានមកជួលលពូកាយចំណាំអញ្ចឹងគឺខ្ញុំស្ដាប់គាត់និយាយបាទដើម្បីឲ្យបានដឹងថាអូកាយចំណាំហ្នឹងវាមានរឿងយ៉ាងម៉េចខ្លះលោកស៊ីនស៊ីសមុទ្របានលើកឡើងយ៉ាងម៉េចអំពីភារកិច្ចរបស់គាត់ទី1ទី2ទី3ហ្នឹងប្រាប់លពូបាទដោយលពូបានលើកឡើងអញ្ចឹងថានៅក្នុងមន្ទីរឃុំឃាំងលោកស៊ីនស៊ីសមុទ្រលើកឡើងតែពីអ្នកស្រីខាយថៅញុតបានមិនតិចទេហើយក្រៅពីហ្នឹងគឺគាត់លើកឡើងតែពីនាងឈឿនអង្គារាតែប៉ុណ្ណោះដែលអ្នកស្រីឈឿនអង្គារាហ្នឹងបានបំរើគាត់បានថ្នាក់ថ្នមបានប្រគត់គុំទឹកដៅទឹកត្រជាក់ថែទាំគាត់បានល្អមែនទែនគាត់នឹកតែឃើញនាងអង្គារាគឺច្រើនជាគីនេះហើយគឺជាព័ត៌មានដែលយើងយកមកផ្សំហើយនៅក្នុងនេះគឺដោយលពូបានលើកឡើងអញ្ចឹងថាលោកស៊ីនស៊ីសមុទ្រអាចបានលើកឡើងពីឈ្មោះអ្នកស្រីធីមវិជ្ជរាដែលបងប្រុសបើសម្ដែងថាក៏ជាភារកិច្ចរបស់លោកស៊ីនស៊ីសមុទ្រម្នាក់ផងដែរហើយជាម្ដាយរបស់បងប្រុសបើសម្ដែងនេះទីឃើញទេអញ្ចឹងអ្វីដែលលពូលើកឡើងហ្នឹងយើងបានចំណុចមួយផ្នែកថាអូចំនួនហ្នឹងពេលដែលជាប់ឃុំឃាំងហ្នឹងលោកស៊ីនស៊ីសមុទ្របានលើកឡើងពីឈ្មោះនាងធីមវិជ្ជរាផងអញ្ចឹងនាងធីមវិជ្ជរាហ្នឹងតើពិតជាប្រពន្ធលោកស៊ីនស៊ីសមុទ្រមែនឬក៏មិនមែនហើយជាងកាលខ្ញុំឃើញខាងក្រមដំណើរខ្មែរគាត់ស្រាវជ្រាវទៅគាត់ថាអូឈ្មោះធីមវិជ្ជរានេះអត់មាននៅក្នុងបញ្ជីអ្នករំរបាំក្នុងវាំងទីអញ្ចឹងខ្ញុំក៏មើលទៅតាមអ្វីដែលគេបានស្រាវជ្រាវមួយផ្នែកផងដែរអញ្ចឹងអ្វីដែលខ្ញុំធ្វើគឺទៀមទីឲ្យបានល្អិតល្អន់ហើយច្បាស់លាស់បានខ្ញុំចេញវីដេអូឲ្យលោកអ្នកបានឃើញឥឡូវដំណាក់កាលនេះគឺស្ថិតនៅកណ្ដាលទីនៅឡើយមិនទាន់បានដល់ចុងក្រោយទេគឺខ្ញុំព្យាយាមរកសាក្សីដើម្បីសម្ភាសដើម្បីឲ្យគាត់បានបរិយាយលើកឡើងរំលឹកអំពីរឿងរ៉ាវទាំងអស់ហ្នឹងហើយខ្ញុំគឺនៅកណ្ដាលចនិចអត់លំអៀងទៅខាងភរិយាលោកស៊ីនស៊ីសមុទ្រឬក៏អត់បានលំអៀងមកខាងបងប្រុសបើសម្រាប់ទីគឺខ្ញុំស្វែងរកតកាពិតតែប៉ុណ្្នឹងអញ្ចឹងបានជាខ្ញុំសុំចិត្តលោកអ្នកស្ដាប់ទាំងអស់គ្នាបើសិនជាថ្ងៃក្រោយលទ្ធផលចេញយ៉ាងណាយ៉ាងណាឧទាហរណ៍ថាអូចេញមិនពិតក៏កុំជឿបងប្រុសបើសម្រាប់ថាអូគាត់ជាអ្នកបំពុលសង្គមហ្នឹងណាជាអ្នកបង្កើតបញ្ហាឲ្យគេច្បូកច្បល់ហើយបើសិនជារឿងនឹងពិតវិញអញ្ចឹងអ្នកដែលមិនជឿទាំងប្រមាណក៏កុំជឿភាគីម្ខាងទៀតបាទហ្នឹងហើយអញ្ចឹងខ្ញុំសុំតែប៉ុណ្្នឹងទីហើយពិសេសខ្ញុំបាទអ្នកស្រាវជ្រាវនៅកណ្ដាលតិចលេងមកជឿតែខ្ញុំទៀតធ្វើឲ្យខ្ញុំបាក់ទឹកចិត្តបណ្ដោយគឺការងារនេះខ្ញុំធ្វើដោយសេចក្តីស្រឡាញ់ពេញចិត្តដូចខ្ញុំបានជម្រាបប្រាប់លោកអ្នកស្ដាប់អញ្ចឹងថាការងារនេះខ្ញុំធ្វើអត្រាខែទីហើយលទ្ធផលនេះទោះបីជាពិតឬមិនពិតក៏ដោយប្រយោជន៍ទាំងអត់មានបានមកខ្ញុំខ្លាចទៅជាអ្នកធំខ្លាចទៅជាអង្គាយទីព្រោះថាជាទួលនីតិរបស់ខ្ញុំបាទក្នុងនាមអ្នកស្រាវជ្រាវដូចកន្លងមកតាក់ទងនឹងរឿងលោកវ៉ៃហូលលោកពូនេះចាំណាបាទកាលពីឆ្នាំ2013
มีนอมปรมเนี่ยได้มีสำลักมุกลูกเนี่ยจำไหมนะการนั้นก็ทรมาอ่างทักก็ชี้ลูกไวหูลูกไวหูตอนสัตว์ที่ก่อนนั้นให้ไวหูเนี่ยตายบอดจุดนี้ก็ลูกซินซีสมุดจีชราบอดนู่นแต่ฉลองกัดกาสลายชีวิตบอกช่วงเข้มเด็ดจูบเนี่ยนี่เด็ดจูบเนี่ยนู่เราดอลเปียวนี่ดอลโกนขโมยลูกไวหูมกปีกลางปฏิพอนเรื่องนั้นกับบ้านลีตดากาเป็ดบ้านคือลูกไวหูบ้านใจแทนบ้านสัตว์ท้ายขนมระบอบปนปนเคยไหมจังตัวนาทีชมบ้านคือจีเนี่ยสลายชีวิตมันแม่เนี่ยจังชีเนี่ยจังจังทีสลายชีวิตว่าสั้นจีเรื่องนึงปัดขึ้นมาหันจับปัดบารีนึงเหมือนปัดคือขึ้นบ่อสลายตามเรื่องนึงถอดได้จังส่งจับแต่ปนังทีไงคราวบ้านหลังแต่พอจะน่าก็ส่งจับแต่ปนังกุมจีพิคีขังดีกุมจีพิคีขังดูให้ก็กุมจีขึ้นบ้านเนี่ยสลายชีวิตขึ้นบ้านนี่คือเพื่อตามตัวเนี่ยทีหรืออาชีพขึ้นจีเนี่ยสลายชีวิตทีว่าสั้นจีเรื่องนึงอัดเปียปอนหนึ่งลูกซินซีสมุดอัดเปียปอนหนึ่งเนี่ยจำเรียงเชิงจักก็ขึ้นอัดลูกได้ได้บ้าบ้าแต่ถ้าชอบเปียปอนหนึ่งลูกซินซีสมุดจังมหาชนเนี่ยเนี่ยโจยจะสลายจุดนี้ไปตั้งใจแต่กวาดสู้ขย่มบ้าบ้าลูกเซนดาร์เนี่ยสลายชีวิตตาเรื่องนั้นอย่างไม่ตายบ้าบ้าจังขนองนิ่มชาวบ้านเนี่ยสลายชีวิตเปียปอนหนึ่งเนี่ยจำเรียงเนี่ยในปุ่นอันตรายก้อนนั่นคือช่องถ่ายแต่สลายชีวิตให้ดอกใบบางแห่งการปิดจังในปีดาวการปิดคลายชีวิตอย่างนั้นอย่างนั้นในปีขังมุกคือส่งจับแต่ปนังที่ช่องเงียดได้พวกช่องอาจจะง่อยยื่นใบบัตรสามกี่ขี้ผู้ยื่นสถาบันขมายแต่ออกขี้ปิดรื้อก้อนเหมือนปิดยื่นเลยแต่ขี้ขมายยื่นเลยแต่สามกี่ขี้ต่อแต่มุกติดให้จะพวกบองพร้อมเบอร์สำหรับบัตรสินจะปิดยื่นเลยนอนขี้ความตู้เลือดดำกลางชุ่มแข็งกว่าแต่การแต่รีจำร้ายลุล่วงแต่มุกติดบ้าบ้าให้บัตรสินชี้เหมือนปิดวิ่งก้อนยื่นก้อนกลุ่มชี้กลุ่มได้อย่างก้อนทางเจ้าทางจบผู้ท้าก้อนทรมบ้าเราบ้าดูให้บ้าเลยจังบางเหมือนปฏิก็ยืงแต่ตัวโยกาปฏิออกนี่กรมชีกอดกรมคังกอดจังในปีนี้คือช่องส่งมาจากที่ทำไมทางลาดพร้อมเหมือนตอนจังแตงส่งหลายที่ปฏิรือก็เหมือนปฏิยืงรองจำกาสาวชีชีบันต่อติดฉบับรอดคันนี้คือกบงแต่ปรังไตรนะขนมกาจอดติดจูบนั่นนี่จอดติดจูบนั่นนู่นอันแต่เจี๊ยบช่องไอติดจูบสายเงี้ยลูกเบิร์ดสำหรับเซนเซนติดไอติดจูบได้จำบอกกอดบ้าบ้าปีนี้ช่องมันต้องมันจูบมาได้จำบอกกอดในไอพวกชั้นที่โดยบองพระเบิร์ดสำหรับลายจังท่าไปแต่กอดดังคือตามระยะมาได้จำบอกว่ามาปรับกวาดบาดบาดสมัยก่อนคนไหนนั้นก็ดังตามมาได้จำมันแม่นดังตามมาได้เหมือนกันกว่าที่บาดจำช่วงไทยติดช่วงมาได้จำบอกกวาดให้ฉบับตัวก็มันตัวบานช่วงมองเบอร์สำหรับเรื่องบานสุพีโฮไฮโดยหลวงปู่กายจำนำในเชียงบานสุพีนี่พองได้แล้วสร้างไงมุ่งช่วงขึ้นมาโดนนั้นคือโดยใช้บันในขนมการที่ตัวบ่ไอ้บอมเนี่ยแต่ก่อนบานไฮช่วงเต้ให้ก่อนบานช่วงมองเบอร์สำหรับเรื่องหลายนั่งก็มันตั้งแต่สร้างกิจกรรมที่ประคุมดนตรีช่วงตอนมันสุพีก่อนบ้านมาหมัดพิมัดไอ้ที่ก่อนบ้านสาสูนินเต็งตุยตาปนังหนึ่งจังช่วงหนึ่งคือยิ้มจูบบองประเบิดสำหรับพองมาได้จำก่อนพองให้หนึ่งเพื่ออะไรยี่หรือบองประเบิดสำหรับพองแต่ก่อนท่าก่อนมีเพื่ออะไรยี่เหมือนเนี้ยไอ้ขาวมาบ้านแรงคือมีกองปีก่อนไอ้จะดังนะแต่นี่ให้สไตล์จีกูได้ในการสไตล์จีหรือบักชมให้การปิดวิกงตาบางฮันที่โดยลุงเนี่ยทรมานคืนกี่ตัวเซตาเฟย์สมบงใช่ไหมลือลูกนี่คือมีอาการบางทีรัฐพ่อหรือก่อการปิดกงตาบางฮันเลยถ่ายกลอยกรอนแต่ยืงแต่ออกนี้แต่ตัวยกการปิดแต่ออกนี้นั่นแหละปุ๊บแบบปิดหรือก็เหมือนปิดยืงตรายตาแต่ตัวยกแต่ออกนี้กงใบเมียนกาคังสมบัติจูการแต่คลักกอดอัดเชื้อก็ปุ่งแต่อัดเชื้อทารุณนั่นมันปิดเลยถ้ามาเตยจีการปิดไม่กอดบ่าขอจัดช่องกอดคังบ่าไอ้ตอนไล่มาคังที่กอดก็ปุ่งแต่ชื้อโอ้กอดชื้อทารุณนั่นปิดปิดอ่ะแต่สลับแต่สลับชีวิตบ่ายชีวิตเหมือนปิดไม่กอดคังเปล่ากอดขอจัดกอดบ่ากอดคังกอดชีชีชีขบนานาได้เหมือนเชื่อไปบนกอดชีบ่าอันจังดูก็ชี้เรียดามาชาวบ้านเนี่ยสลายชีวิตก็มีนะอันจังบางชาวบ้านส้มชดตึกออกนี่ตัวโยกาปิดตึกออกนี่ในทางไหนคราวบัสเซนชีเรื่องนี้ใจลายแต่พอยจะน่ากระด้อยยื่นตึกออกนี่มีนาจะนั่งที่บัสเซนดิชลูกนี่คือมีแต่คาดเหมือนจังกลมชลูกลมชีไปเจ้ากลมจองกลมนมนี่ตัวใบจะบองเพราะเบอร์สำหรับกอดปิดจะเกาลูกซินซีสมุดก็ยื่นออกนี่มันแมนชีสัตย์มันไอคลายชีหน้าหน้าหน้าให้บัสเซนจะกอดมันปิดก็ยื่นได้ตายจะยื่นได้ยังคลายชีนนาทียังขอนาตตัวยกการปฏิอักนีอาชมบ้านคือชีเนี่ยนอนพลอยชีเนี่ยบางแห่งแต่ผนังเองอาบีบานไปยาวใหญ่มาวิ่งปีกางเงียสลายชีเดิมทีครอนแต่จอมบางแห่งการปฏิบิดเปียป้อนหนึ่งอาชีพระบอกชมบ้านชีเนี่ยสลายชีตายผนังเองคือช่องได้โชว์กระดาษชิ้นหนึ่งช่องจังโรคยุติทวัดจูนเพียกีแต่สองข้างบาดบาดแตงเพียกีเพียรีลูกซินซีสมุดหนึ่งครูซาลูกซินซีสมุดหนึ่งเพียกีบองโปรเบอร์สมไรช่องก็จังเรื่องนั้นไปคลายชีการปฏิแต่บัตรสัญชีเหมือนปฏิก็ยื่นถ่ายแต่ตัวโยต่างออกนี่นะมาบาร์ลักนะอะไรโดยเฉพาะที่มีเยเวนชานแต่ถ้าเฮ้ยจังก็ส่งสกายคลายตรงนั้นไอ้ประตูปีวีดอว์ดักช่องมาส่งเพียร์หลวงปู่กายจันทร์นี่ช่องหนึ่งมีวีดอว์เซมเซนที่ดักช่องมาโจทย์ส่งเพียร์สายยืดระบบบอลโปรเบอร์สมรัก
อาชีพแพทย์ที่กอดอาชีพมาได้จำกอดหรือก็เชี่ยสายเงียบเซ็งเซ็งที่ดักกีบานสกอตบองพระเบิร์ดสมัยปีดาวปีดาวเมาจังเลยยื่นรองจำตัวสนาถึงออกนี่ให้ตัวยกการปิดถึงออกนี่บาดจังจังคราวนี้ขมาซีนาราหนึ่งหลวงปู่กายจุนแนบบ้ามาส่งจุนโป้หลวงปู่เนี่ยมีหนึ่งบองโป้เนี่ยสนาถึงออกนี่เตียงขนมหนึ่งครั้งปฏิไอจูตาสกเลยสกมีสเพียมก้นกรุบกรมกุศลให้ซาเมื่อกี้ขี่ขนมเนียมจีขมาโดยขี่ดำใบแต่ซาตะไดเราจีประวัติขมายืงมีแต่ภูมิยืงเนี่ยไอ้บางกงวงบางที่จำร้านต่อแต่หมกติดมันจังสำหรับปีนี้สำหรับเซนดาร์หนึ่งหลวงปู่กายจุนนับสมอกุลหนึ่งสมกรุบลีตาเป็นเลยบ้างสมอกุล